พระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ พระเถรานุเถระทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว ญาติโยมต้านตังหลาย คลื่นสีขาวเปื้อจาวประชาปิ๊กมาแถมแล้ว เสียงดังแจ้วแจ้วม่วนอกม่วนใจ๋ หลังจากตี้เฮาตังหลายได้กิ๋นข้าวน้ำข้าวแลง ทำภาระธุระส่วนตั๋วเรียบร้อยแล้ว ก็มาเปิดวิทยุฟังรายก๋านธรรมะ 2 ทุ่มเป๋นต้นไป อยู่ตวยกั๋น 2 ชั่วโมง จ๋นเถิงเวลา 4 ทุ่มในค่ำคืนนี้ ต๋ามปกติแล้ว ตั้งแต่เวลานี้เป๋นต้นไปนี่ ญาติโยมจะได้ฟังรายก๋านจากเสียงธรรมจากพระธาตุศรีจอมตอง โดยพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตอง เจ้าวาดวัดพระธาตุเจ้าศรีจอมตองวรวิหาร เป๋นประจ๋ำทุกวันปุ๊ดในสัปดาห์ตี้สอง วันปุ๊ดตี้สองของเดือน แล้วก็วันปุ๊ดตี้สามของเดือน ถ้าเป๋นวันปุ๊ดตี้สามของเดือนนั้นก็เป๋นท่านพระมหาบรรณวิทย์นะ ท่านมหาบรรณวิทย์ รัตนโชโต ตี้วิทยาลัยสงฆ์นครลำปาง แล้วปุ๊ดสุดท้ายของเดือนนั้นก็อาตมาภาพก็มาเข้ารายก๋าน หมายความว่าอาตมาภาพนี่ก็มาปิดหัวปิดต๊ายเนาะ ต้นเดือนแล้วก็ป๋ายเดือน แล้วก็เหลือแหมสองปุ๊ดตังก๋าง ก๋างเดือนก็เป๋นท่านเจ้าคุณสุวรรณ อย่างกับปุ๊ดเนี้ย ปุ๊ดวันนี้วันตี้ 8 แล้วปุ๊ดหน้านี่ก็จะเป๋นวิทยาลัยสงฆ์นครลำปาง เดือนนึ่งก็มีอยู่ 4 สัปดาห์ ศรัทธาญาติโยมท่านตังหลาย รายก๋านนี้ก็เป๋นรายก๋านมาแตนเปิ้นเนาะ ก็รายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 8 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 5 เหนือ แฮม 3 ค่ำ เดือน 5 เหนือ แฮม 3 ค่ำ พร่ำว่าเป๋นวันปุ๊ด มาปะกั๋น ในเวลาตี้ญาติโยมหลายท่านก็เกียมตั๋วจะพักผ่อนเข้านอน บางท่านก็นอนละ นอนฟัง บางท่านก็ยังบ่ได้นอนเตื้อ ก่ำลังกิ๋นข้าวน้ำข้าวแลง รับประทานอาหาร อาบน้ำแล้วก็มาเปิดวิทยุฟัง บางท่านก็ก่ำลังเข้าบ้าน หลังจากตี้ไปปฏิบัติงาน ก่ำลังเข้าบ้านมาก็เปิดวิทยุฟัง แต่คนเฒ่าคนแก่ ป้อแม่ตังหลาย ป้ออุ๊ยแม่อุ๊ยนี่ก็บ่ได้ไปตี้ไหน ค่ำมาก็เปิดวิทยุฟังรายก๋าน นอนฟังไปตวย อาจจะหลับไปก็ได้ บางท่านบางคนก็นอนฟังก็เผลอหลับไป ก็เอาวิทยุเนี่ยเป๋นกู้นะญาติโยม บางทีเฮาติดต๋ามข่าวตางอินเทอร์เน็ต ตางเฟซ ตางไลน์ ติดต๋ามตางโทรทัศน์ก็มีก้าข่าวอะหยังทำหื้อเฮาบ่ม่วนใจ๋ บ่สบายใจ๋ ช่วงนี้นี่ โอ้ มีก้าข่าวก๋านบ้านก๋านเมืองตังนั้นเนาะ เฮาก็มาฟังรายก๋านธรรมะนี่ เปื้อความสุขใจ๋ ก่อนตี้เฮาจะเข้านอน บางท่านก็นอน แล้วก็ฟังไปตวยก็ม่วนอกม่วนใจ๋ ก่อนตี้จะนำเสนอสาระธรรมะ ก็รอสถานีตี้เปิ้นฮับสัญญาณพร้อมกั๋นก่อนเนาะ บางสถานีเปิ้นก็ฮับ 2 ทุ่ม 15 บางสถานีเปิ้นก็ฮับ 2 ทุ่มเกิ่ง เพราะว่ามีข่าวจากกรมประชาสัมพันธ์ ข่าวพยากรณ์อากาศ ข่าวต่างประเทศ ข่าวพระราชสำนัก บางสถานีเปิ้นก็เชื่อมสัญญาณ 2 ทุ่ม 15 บางสถานีก็ 2 ทุ่มเกิ่ง ฉะนั้นเฮาจะฟังสาระพร้อมกั๋น เฮาก็รอกั๋นก่อนเนาะ ช่วงตี้รอกั๋นนี่ก็บ่หื้อได้เสียเวลา ก็อนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณ ไล่ตั้งแต่เจียงใหม่ไปก่อนเนาะ เอาเจียงใหม่ไปก่อน เวียงป่าเป้านี่ก็ทีมงานของคุณดารุณีก็กำเดียวเจ้าหน้าตี้เปิ้นตึงจะพิมพ์มาแจ้งว่าฮับแล้ว ฮับเชื่อมสัญญาณแล้ว หรือญาติโยมตี้เข้ามาตางเฟซบุ๊ก ญาติโยมตี้ติดต๋ามตางเฟซบุ๊กจะพิมพ์มาบอกอาตมาก็ได้ว่า เออ สถานีได้ยินแล้ว ก็จะได้เอ่ยได้อู้ขอบคุณเปิ้น เอาตางเจียงใหม่กับตี้เมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา แล้วก็ตี้ วันนี้ก็เหมือนจะมีตี้ 104.50 ตวย แต่กี้ไปเปิดฟังออนไลน์กับต้านอาจ๋ารย์วิศวัตร วรกิจโจ เปิ้นเชื่อมสัญญาณ รายก๋านปกติเปิ้นคงจะติดธุระ เปิ้นเอาสัญญาณตี้นี่ออกไป ก็ขอกราบขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ FM 104.50 สถานีวิทยุวัดฝายหิน สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตางแม่แจ่มก็ 106.25 มนต์เสียงธรรม ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม วัดบุพาราม อำเภอแม่แจ่มนี่ฟังกั๋นนักกั๋นหลาย เมื่อคืนมานี่เปิ้นฟังกั๋น ก็บางวันก็ได้เชื่อมสัญญาณ บางวันก็บ่ได้เชื่อมสัญญาณ ต้องขออภัยเนอะ ญาติโยมตางแม่แจ่ม เพราะว่าอุปสรรคปัญหามีหลาย สักเตื้อก็สายอินเทอร์เน็ตปุดพ่อง ไฟฟ้าดับพ่องเองนะ ก็คืนใดตี้บ่มีอุปสรรคก็ได้ยินกั๋น ก็ขออนุโมทนาบุญตวย ตางเวียงป่าเป้าได้ยินแล้ว ขอบคุณเนอะ ได้แจ้งเข้ามา คลื่นตี้เวียงป่าเป้า เมื่อเจ๊านี่เป๋น 90.0 เวียงป่าเป้าเรดิโอ เมื่อค่ำ มาค่ำอย่างอี้ก็ฟังตี้ดอยหมอกเรดิโอ แล้วก็ฟังกู้ขนานตวยนะ ฟังกู้ขนานกับตี้คลื่น 94.50 แม่ขจารโมเดิร์นนะ กำเดียวจะอนุโมทนาไล่ไปทีละสถานี แม่แจ่มเรียบร้อยก็ตี้วัดห้วยตองสัก 98.75 วัดห้วยตองสัก ท่านพระครูวาปีวรมนิต ท่านชวลิต ชยวังโส แล้วก็ตี้เมืองลี้ 103.75 เมืองลี้นี่ต๋อนนี้ยังเป๋นข่าวอยู่เนาะ ฟังผ่อก่อน เมืองลี้นี่ต๋อนนี้ยังเป๋นข่าวอยู่ เปิ้นก็ฮับสัญญาณประมาณ 2 ทุ่มเกิ่งนะ จ๊าสุดเนี่ย 2 ทุ่มเกิ่ง ถ้าเปิ้นฮับเฮาก็ได้ยินได้ฟังกั๋น ก็ขึ้นอยู่กับจังหวะ ขึ้นอยู่กับโอกาสหลายๆ อย่าง สะเตื้อก็อินเทอร์เน็ตกา อะหยังกา เอกอะ ศรัทธาญาติโยมเนาะ ตางเมืองลี้นี่ตี้ 103.75 สถานีวิทยุชุมชนคนเมืองลี้ ตั้งอยู่ตี้วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดละปูน ญาติโยมตางดอยเต่าแพ่ก็ยังได้ยินนะ สถานีวิทยุตี้ลี้นี่ ญาติโยมตางดอยเต่า ญาติโยมตางบ้านโฮ่ง เถิน ได้ยินอยู่นะ สถานีวิทยุตี้เมืองลี้ ญาติโยมตี้ฮับฟังตางทีมงานของคุณดารุณี ก็มีหลายคลื่นหลายสถานี ต๋อนนี้ 2 ทุ่มกับ 18 นาที กำเดียวอาตมาขออนุญาตได้อนุโมทนาขอบคุณกับสถานีวิทยุในเครือข่ายคลื่นสีขาว ตี้เปิ้นตั้งใจ๋ฮับสัญญาณ โดยทีมงานของคุณดารุณีก่อนเนาะ หลายสถานีนะ แล้วก็สถานีเปิดใหม่ตวย ตี้ฮับสัญญาณใหม่นี่ เริ่มตั้งแต่ 1 กุมภามาแล้วเนาะ สถานีของทีมงานของคุณดารุณีนี่นะ เปิ้นฮับสัญญาณตั้งแต่ 1 กุมภา วันนี้วันตี้ 8 ก็ฮับได้อยู่ 8 วันวันนี้เนาะ ก็ขออนุโมทนา อันนี้สถานีตังเมืองป๊าวปู้นนะ เออ เมืองป๊าวปู้น อนุโมทนาบุญตวยนะ เปิ้นฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้ฮับแจ้งจากต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ว่า อ๋อ เปิ้นถามว่ามีทุกวันปุ๊ด อ๋อ สาธุอนุโมทนา เวียงป่าเป้าชัดเจนดี กราบขอบพระคุณหลวงปู่พระครูปฏิภาณธรรมทิน ก็ใผจะร่วมเดินทางไป จะไปสักการะไหว้สาพระธาตุเก้าจอม กำเดียวจะหื้อรายละเอียดเนาะ หื้อรายละเอียดญาติโยม เมื่อคืนนี่มีเวลานักหน้อย ตี้จริงเมื่อคืนนี่คนฟังหลายนะ โอ้ คนฟังเฮากึ๊ดว่า 26 27 สถานี เฮาก็กึ๊ดเหียสถานีบ่นัก เฮาเอามอกสถานีละประมาณ 300 คนนี่นะ โด คนจะเป๋นหมื่นเหมือนกั๋นนะ ฟังนี่ เฮากึ๊ดว่าสถานีละ 300 คน อีกก็ปอ บางสถานีนี่นักกว่านั้นน่ะ ญาติโยมต้านตังหลาย ดอยหมอกเรดิโอนี่ 103.50 ระหว่าง 103.50 กับ 94.50 แม่ขจารนี่ก็คนฟังก็เป๋นปันแล้วเหรอ ตางเหนือปู้นก็ดอยหมอกเรดิโอ ตางใต้เพ่ก็ฟังตี้ 94.5 แม่ขจารโมเดิร์นเนี่ย ดูต่างฟังอะเนาะ อนุโมทนา ชัดตี้ไหนก็ฟังตี้หั้น ไหลจับตั๊ดใดก็ฟังตั๊ดหั้นเน่อ ญาติโยมเน่อ สถานีวิทยุเมืองพานปู้นก็ 99.25 ก็เกียมกั๋นเน่อ ญาติโยมบ่ได้มาก็ไปอยู่ปู้นถ้า ญาติโยมตางเมืองพานนะ ตุ๊ลุงดอย พร้อมทีมงานศรัทธาเปิ้นจะไปแอ่วหากั๋นเน่อ ไปแอ่วหาปี้น้องตางเมืองพาน ปี้น้องตางปู้นน่ะ ญาติโยมตางแม่สวยก็มี พระธาตุเก้าจอมนี่เปิ้นตั้งในจังหวัดเจียงฮาย หลายๆ อำเภอ ต๋อนเดียวจะมาบอกมากล่าวมาอู้รายละเอียดหื้อฟัง 99.25 เน่อ ญาติโยมตี้ฟังตางเมืองพาน แล้วก็คลื่นคนเจียงแสน 106.25 อำเภอเจียงแสน จังหวัดเจียงฮาย 90.25 90.25 สันโก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย ดวงดีเรดิโอ อำเภอแม่ใจ จังหวัดพะเยา 98.0 สถานีวิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 แล้วก็แจ้ซ้อนเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 วังจ๊างเรดิโอ 89.50 อำเภองาว จังหวัดลำปาง สถานีวิทยุแม่วางเรดิโอ 90.25 แม่วางเรดิโอก็ครอบคลุมเถิงอำเภอแม่วางนี่ สะเมิง สะเมิง หางดง ป่าซางนี่ได้หมดอะ 90.25 ดอยหล่อนี่ก็ได้ แล้วก็บ้านแป้นเรดิโอ คือสถานีวิทยุลำพูนเรดิโอตี้บ้านแป้น 99.25 107.50 อำเภอเมือง จังหวัดละปูน สถานีวิทยุลำพูนเรดิโอ สตาร์ FM 101.25 อำเภอเมือง จังหวัดลำปาง ญาติโยมฟังตางลำปาง ก็ฟังตี้ 101.25 อำเภอเมืองลำปาง สถานีวิทยุคนฮักลูกทุ่ง คนฮักลูกทุ่งนี่อยู่อำเภอเมือง จังหวัดแป้ 89.75 89.75 วิทยุคนฮักลูกทุ่ง แล้วก็สถานีวิทยุใต้ฟ้าเมืองสอง อำเภอสอง จังหวัดแป้ 106.50 บ้านต้าเรดิโอ อำเภอชัยปราการ ญาติโยมฟังเมืองฝางบ่ชัด ฟังตี้พระบาทอุดมบ่ชัด ก็ไหลไปตี้ชัยปราการ 91.75 บ้านต้าเรดิโอ สถานีวิทยุคนเมืองน่าน คนเมืองน่านก็ 104.50 อำเภอภูเพียง จังหวัดน่าน แล้วก็น้องใหม่ สถานีวิทยุล่าสุดตี้ฮับสัญญาณนะ ญาติโยมฟังตางเมืองป๊าวก็ตี้ 92.75 92.75 สถานีวิทยุเพื่อท้องถิ่นและสิ่งแวดล้อม อำเภอป๊าว จังหวัดเจียงใหม่ ก็ขออนุโมทนาในทีมงานของคุณดารุณี สถานีวิทยุแต่ละตี้แต่ละแห่งนี่ก็ โอ้ น่าอนุโมทนา ตี้เปิ้นได้เชื่อมสัญญาณ ญาติโยมตี้ฟังรายก๋านตางระบบเฟซบุ๊กนี่ก็เดี๋ยวตั๊กเปิ้นหื้อหน้อยเนาะ อินดูเปิ้นเนาะ ญาติโยมสันทราย ป่าเหมือด แม่กันดา ศรีเนตร แม่บุญยวงอาวรณ์ หัตถยา สุแก้ว อนุโมทนา แม่เอ้ย สุติวงศ์ บุญเรือง จันทวงศ์ ฟังจากเจียงดาว เครือวัน หน่อแก้ว คำมาธิก๋อง แล้วก็มีปี้น้องตางบ้านบุญเกิด บุญเกิดลำปาง แม่ก๋องคำ ทองคำ นิทรา ขอดใจ เรนู ชัยวงศ์ อำไพ วิญญา วราพร สุขเกษม พิมพันธ์ พิมพ์สมุทร เยาวรักษ์ กลิ่นยอด แม่จิรพันธ์ โมป้อ นง เพียรศิลป์ สุขสมบูรณ์ แล้วก็มีเกษณี ชัยเทพ สนอง เจริญชัย คำ ก๋องคำ ทองคำ อุไรวรรณ สันติการ บัวตอง อินสุวรรณ น้ำเพชร แล้วก็มีแม่อุ๊ยน้อง แฮกเกอร์ ยุพิน หอมมาลา อรพิน แนวจิต แม่บานเย็น แล้วก็มีสมร สมร ยวนตา ดุสิต กิ่งเนตร สุภาพร อุปนันทะ บุญยรัตน์ พรหมมา สุภาสิริ ต่อนใจ คำผง อุ่นบุญตัน ดำจวน ละออง นวลสิริ หินเขียว แม่แก้ว มณีหาร ฟังตางคลื่นฝายหินชัดเจนดี แล้วก็มีอนุโมทนา วันธนี ปวงใจแก้ว พิสมัย เขื่อนคำแสน ติดต๋ามอยู่ตลอด ฟังทุกวัน สายสมร แก้ววรรณา อนุโมทนาเนาะ ยินดีนักๆ เด้อ เต้าอี้ก่อนเนาะ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา ต๋อนนี้ 2 ทุ่ม 26 นาที ก็ปอดีอะนะ ฮับทุกคลื่นทุกสถานีละต๋อนนี้ วันนี้จะอู้เถิงเรื่องหลายๆ หัวข้อ เตวดาประจ๋ำตั๋วมีแต๊ก่อ แล้วก็เกิดมาทั้งทีไปดีให้ได้ ก่อนตี้จะอู้เถิงเรื่องเกิดมาทั้งทีไปดีให้ได้ ไปดีหื้อได้ เกิดมาตึงเตื้อน่ะเนาะ ไปดีหื้อได้ ถ้ามีเวลาปอก็จะอู้เถิงเรื่องเตวดาประจ๋ำตั๋วมีแต๊ก่อ ก่อนจะอู้สองหัวข้อนี่ก็อู้เถิงความทุกข์เหียก่อนนะ ก่อนตี้เฮาจะไปไหนต่อไหนนี่นะ อย่างก่อนจะอู้หยัง ก่อนจะเดินทางไปตี้ไหนเนี่ย เฮาสมควรตี้จะฮู้จักเป้าหมายหื้อดีก่อนตี้เฮาจะเดินทางไป เปื้อหื้อเฮาไปเถิงเป้าหมายได้อย่างถูกต้อง แล้วก็ประหยัดเวลานะ ถ้าเฮาไปแบบสะเปะสะปะ บ่ได้มีเป้าหมาย มันก็บ่มีทิศทางเนาะ อย่างเฮาจะเดินทางไปตี้ไหนนะ เอาง่ายๆ อย่างงานตี้จะมีจะเกิดขึ้น ญาติโยมเขาจะไปตวยตุ๊ลุงดอย วันตี้ 11 เนี่ย เปิ้นก็มีก๋านก๋ำหนด ก๋ำหนดเป้าหมาย ออกกี่โมงไปเถิงหั้นกี่โมง อย่างใดอย่างใดอะนะ เปิ้นก็มีนะ เฮาก็ก๋ำหนดไว้ ในจีวิตเฮาก็เหมือนเดียวกั๋น ก๋านตี้เฮาจะฮู้จักวิธีเอาชนะความตุ๊กข์นะ แล้วก็หื้อมันได้ผลเนี่ย ญาติโยมเฮาจะต้องฮู้จักความตุ๊กข์มันหื้อทะลุปุโป่งเหียก่อน ความตุ๊กข์คือหยังญาติโยม ความตุ๊กข์คือสภาวะตี้คนเฮานี่มันประสบปัญหา มันทนได้ยาก ความตุ๊กข์นี่นะ มันทนได้ยาก เรื่องบ่สบายใจ๋นะ กาว่ามีก๋านดำเนินชีวิตเป๋นไปอย่างตี้บ่ได้ดังใจ๋ บ่ได้ดังตี้ใจ๋ต้องก๋าน เมื่อเกิดสิ่งหมู่นี้ขึ้นเนี่ย ญาติโยม ความตุ๊กข์ก็จะเริ่มก่อตั๋วขึ้นมา มันก่อตั๋วตี้ไหน มันก่อตั๋วตี้ใจ๋หั้นนะ ความตุ๊กข์นี่ มันก่อตั๋วขึ้นมาตี้ใจ๋เฮาก่อน แล้วเมื่อมันเข้ามาเกี่ยวข้องแวะเกี่ยวเนาะ มันมาข้องแวะกับใจ๋ของเฮา มันก็ส่งผลต่อใจ๋ ผลของมันก็คือจะเกิดในแบบตี้แตกต่างกั๋นออกไป ต๋ามสภาพพื้นฐานของจิตใจ๋ดั้งเดิมของแต่ละคน ผลตี้เกิดมาเนี่ย ญาติโยม มันเป๋นสามอย่างสามแนว สามตาง ตางแรกเกิดกับใจ๋ของคนตี้มักจะกึ๊ดลบ แบบตี้ว่ากึ๊ดอะหยังก็โมโห เป๋นอาจิ๋น ตางตี้สองเกิดกับใจ๋ของคนตี้กึ๊ดลบต่อตั๋วเก่า คือว่าฮู้สึกโศกเศร้า ฮู้สึกว่าตั๋วเองอยู่ลำพังคนเดียว ส่วนตี้สามเกิดกับใจ๋ของคนตี้ฝึกมาดีแล้ว เฮียนฮู้เข้าใจ๋ตุ๊กข์ได้ระดับนึ่ง อธิบายเพิ่มเติมเนาะ ญาติโยม อันแรกนะ เกิดกับใจ๋ของคนตี้กึ๊ดลบนะ ผลก็คือว่าเมื่อปะตุ๊กข์แล้วเนี่ย จะเกิดความเกลียด ความโขดเครียด บ่ปอใจ๋ ต้องก๋านจะทำลาย ต้องก๋านจะใจ๊ก๋ำลัง ใจ๊อารมณ์ ในตี้สุดมันก็ขุ่นมัวนะ ใจ๊ความขุ่นมัว ใจ๊อารมณ์แก้ปัญหา หรือว่าใจ๊ความขุ่นมัวนั่นน่ะนะ เข้าไปก๋ำจัดความตุ๊กข์ โดยขาดสติ ผลออกมาก็คือเสียหาย อย่างตี้สอง ตางตี้สอง ความตุ๊กข์เกิดกับใจ๋ของคนตี้กึ๊ดลบแล้วก็ถอยหนี กึ๊ดลบต่อตั๋วเอง ผลก็คือว่าเมื่อปะตุ๊กข์แล้วเนี่ย ก็เกิดความฮู้สึกเจ็บช้ำโศกเศร้านะ แยกตั๋วอยู่ต๋ามลำพัง หมดก๋ำลังใจ๋ ท้อแท้ บางทีก็ฮู้สึกบ่อยากจะปบหน้าใผ ซึ่งถ้าเป๋นอย่างอี้ต่อไป ความฮู้สึกของเฮาก็จะก้อยย่ำแย่ลงไป ห่อเหี่ยวลงไป เหมือนต้นไม้ตี้มันแล้ง มันขาดน้ำ ตางตี้สาม ความตุ๊กข์เกิดกับใจ๋ของคนตี้ฝึกมาดี แล้วก็เฮียนฮู้เข้าใจ๋ความตุ๊กข์มาได้ระดับนึ่ง ผลก็คือว่า เมื่อต้องปะความตุ๊กข์ ก็จะเกิดความรู้สึกเข้าใจ๋ว่า เออ ความตุ๊กข์เนี่ย มันเป๋นธรรมดาของโลก มันเป๋นของกู้กับโลกนะ มันเป๋นโลกธรรม มีตุ๊กข์ก็มีสุข มีสุขก็มีตุ๊กข์ สลับสับเปลี่ยนกั๋นไป คนเฮาจะต้องปะมัน ต้องเจอ ต้องปะ ปัญหามันก็เป๋นสิ่งตี้เกิดได้ทุกขณะทุกเวลานะ แต่คนเหล่านี้นี่ เปิ้นจะบ่ป่อยหื้อความตุ๊กข์นั้นน่ะ มาบงก๋านสภาวะใจ๋ของตั๋วเก่า เปิ้นจะเป๋นคนตี้ควบคุมประคับประคองสติ แล้วก็ตวยมาด้วยก๋านผ่อความตุ๊กข์ว่า เออ ตั๋วเนี่ย มันเป๋นของดีลูนี่ มันมาแล้วลู มันเหมือนกับเครื่องขัดเกลาจิตใจ๋เฮา หื้อเฮาเข้มแข็งขึ้น ผ่อว่าอุปสรรคหรือปัญหาเป๋นโจทย์ตี้เฮาจะต้องผ่านมันไปหื้อได้ คนลักษณะนี้เนี่ย เปิ้นฮ้องว่าคนผ่อโลกในแง่ดี นอกจากบ่กั๋วตุ๊กข์แล้วนะ ตุ๊กข์มันทำหยังบ่ได้ละ นี่ ญาติโยมต้านสาธุชนนะ แล้วญาติโยมตังหลาย เกิดมาทั้งทีไปดีหื้อได้ มีคนเปิ้นเปรียบว่าจาอี้นะ เปิ้นเปรียบว่าจาใด เปิ้นเปรียบว่าจีวิตนี่เหมือนละครเนาะ มันก็แน่นอน มันก็ตึงแต๊น่ะ มันก็ปิดฉากกั๋นไปนะ จีวิตเหมือนละคร จีวิตของเฮาแต่ละคนนี่มันมีบทบาทแตกต่างกั๋นไปนะ บางทีเฮาก็มีบทบาทเป๋นลูก บางทีก็สวมบทบาทเป๋นป้อแม่ บางทีก็มีบทบาทเป๋นเจ้านาย บางทีก็มีบทบาทเป๋นลูกน้องนะ จีวิตเหมือนดั่งละคร ทุกบททุกตอนก็แตกต่างกั๋นไป แต่มีอย่างนึ่งนะญาติโยม ตี้จีวิตมันต่างกั๋นกับละครนะ โดยเฉพาะละครไทยๆ เนี่ย ละครไทยหรือแม้กระทั่งหนังเกาหลี เวลามันจบ มันจบแบบ ภาษาฝรั่งว่า แฮปปี้เอนดิ้ง กำแฮปปี้เอนดิ้งก็คือว่าจบบริบูรณ์ มีความสุข พระเอกนางเอกแต่งงานกั๋น ผู้ร้ายต๋ายเหีย หนังไทยก็ดี หนังเกาหลี หนังนี่มันจะจบจาอี้นะ แต่ชีวิตนี่ญาติโยม แทบทุกชีวิตเนี่ย มันบ่ได้จบแบบบริบูรณ์นะ มันเป๋นใด เพราะว่าก่อนตี้จะหมดลม ก่อนตี้ชีวิตเฮาจะสิ้นสุดเนี่ย เฮาจะต้องปะกับความเจ็บป่วย ความทุรนทุราย ก่อนตี้จะเจ็บป่วยนี่ เฮาก็จะต้องแก่ชรา ซึ่งมันก็บ่มีใผชอบ มีใผหุม แต่เฮาก็ต้องปะมัน ตี้จริงก๋านพลัดพราก ก๋านจากโลกนี้เนี่ย คือก๋านจบตี้แบบว่ามันบ่ม่วนนะ เปิ้นฮ้องว่าจบไม่สวย ละครเรื่องไหนก็ต๋าม พระเอกนางเอกต๋ายเนี่ย เฮาก็ฮ้องว่ามันบ่บริบูรณ์น่ะ จบแบบเศร้าๆ อะ ในเมื่อชีวิตของเฮาทุกคนมันก็ต้องมาลงกับก๋านเจ็บป่วยเนี่ยเหมือนกั๋น อย่างเดียวกั๋น ท่านผู้ฟังญาติโยม คนสมัยนี้นี่โจคดี โจคดีตั๊ดตี้ว่าอายุยืนกว่าคนสมัยเก่าอยู่นะ เพราะว่ายากาอะหยังกามัน คนอายุ 60 นี่สิบ่เฒ่านะ มอกคนอายุ 40 เนี่ย เฮามาผ่อนะ สะเตื้อไปบรรยายโรงเรียนผู้สูงอายุ ถามว่า แม่อายุเต้าใด เต้านี้ อุ๊ยอายุเต้าใด อายุ 70 แล้วเจ้า โอ้ ผ่อเหมือนคนอายุ 50 คนบ่าเดี่ยวนี้ เปิ้นบ่แก่ แล้วก็โจคดีกว่าคนสมัยก่อน มันมีเครื่องมือ มันมีเทคโนโลยีหยังจ้วยน่ะ แต่ในเวลาเดียวกั๋น คนบ่าเดี่ยวนี้ก็เจ็บป่วยง่ายกว่าคนแต่ก่อนนะ เนาะ ญาติโยมอู้เถิงว่านะ ญาติโยมจะหันตวยก็หันตวยอย่างใดก็แย้งเอาเน่อ เออ คนบ่าเดี่ยวมันเจ็บป่วยง่ายนะ แล้วก็มาสังเกตผ่อแล้วก็ ขอโต้ษเน่อ ต๋ายง่ายตวยหอ บางที โอ้ เล็กๆ น้อยๆ เออ ต๋ายไปเหีย เนี่ย ยิ่งมาเถิงระยะสุดท้ายของจีวิต มาปะความเจ็บปวด ความตุ๊กข์ทรมาน โดยเฉพาะคนตี้อยู่ห้องไอซียูเนี่ย มีสายระยงระยางมากมาย เจาะคอกา ใจ๊เครื่องจ้วยหายใจ๋ บางทีก็ใจ๊ยากระตุ้นความดัน เมินเป๋นเดือน นอนเป๋นเดือนปู้นนะ กว่าจะเสียชีวิต ฉะนั้นก็เลยฮ้องได้ว่า ก๋านเสียชีวิต ก๋านต๋ายของคนสมัยนี้นี่ มันบ่บริบูรณ์นะ คนสมัยก่อนนี่มันก็ไปแบบสงบเองเนาะ เนี่ย ญาติโยม ไปแบบสงบ เนี่ย แม้แต่ว่าต๋อนตี้เป๋นละอ่อน เป๋นหนุ่ม เป๋นสาว ยังแข็งแรงอยู่ จะมีความสุขอย่างใดนะ มีชีวิตเหมือนพระเอกนางเอกในหนังอย่างใดก็ต๋าม แต่ต๋อนจบนี่มันมีตางจะเหมือนกั๋น ตรงกั๋นข้าม จีวิตจบแบบบ่บริบูรณ์ทั้งนั้นนะ อันนี้คือความจริงนะเนาะ ญาติโยมอู้เถิงนะ ความจริงตี้เฮาจะต้องยอมฮับอะ แต่คนส่วนใหญ่บ่ได้พิจารณาอย่างอี้ บ่ได้พิจารณาตั๋วนี้ แล้วก็บ่เกยกึ๊ดเลยว่า ถ้าเถิงต๋อนนั้นมาเฮาจะเยียะจาใด เฮาเกียมตั๋วเกียมใจ๋พร้อมแล้วกา ก่อนตี้เฮาจะปะสภาวะนั้น แต่ข่าวดีก็คือว่า เฮาสามารถเผชิญ เฮาสามารถปะสภาวะนั้น โดยตี้ใจ๋เฮาบ่ตุ๊กข์ได้นะ ความเจ็บปวด ความทุรนทุราย เถิงแม้ว่ามันจะน่ากลัว มันบ่น่าพิสมัย แต่มันก็เปรียบเหมือนกับผลไม้นะ ท่านผู้ฟังญาติโยมตังหลาย ผลไม้นี่ บางหน่วยบางแก่นมันผ่อบ่งามนะ มันขี้เหร่ สีมันบ่งาม แต่ว่ามันลำว่ะ ตังในมันรสชาติอร่อย หอมหวานเนี่ย ท่านผู้ฟัง ในขณะตี้ร่างกายเจ็บป่วย หรือกำลังแตกดับอยู่เนี่ย แต่ว่าใจ๋สามารถสงบเป๋นปกติสุขได้ แม้ก๋ายจะมีตุ๊กขเวทนาบีบคั้นจ๋นทนบ่ไหว คือบางทีจะต้องจากโลกนี้ไป แต่ตังในคือใจ๋เนี่ยสงบเย็นเนี่ย เป๋นไปได้เน่อ อันนี้คือข้อดีข่าวดี แต่ว่ามันจะเกิดขึ้นบ่ได้ง่ายๆ นะ มันจะต้องทำนะ เฮาจะต้องลงมือปฏิบัติ มันบ่ใจ้สามสี่จะมาเกิดขึ้นเลย จะเกิดขึ้นได้ก็ต่อเมื่อเฮาสร้างเหตุปัจจัยหื้อดี สร้างเหตุสร้างปัจจัยหื้อมันเหมาะสมเสียก่อน อันนั้นหมายความว่า เฮาสามารถมีชีวิตตี้ผาสุก แล้วก็จากโลกนี้ไปอย่างบ่ตุ๊กข์ก็ได้ หรือว่าอยู่ดีตวย ไปดีตวย เนี่ย เฮาก็ใค่อยู่ดีไปดีนั่นน่ะ นะ คือไปแบบสุข บ่ได้ไปแบบตุ๊กข์ ไปแบบเย็น บ่ได้ไปแบบฮ้อน แต่ว่ามันจะเป๋นอย่างอั้นได้นี่ มันบ่ใจ้จะได้ง่ายๆ นะ เฮาจะต้องเกียมตั๋วเน่อ เฮาจะต้องเกียมตั๋ว ต้องสร้างเหตุสร้างปัจจัย สร้างความพร้อมหื้อเกิดขึ้นเหียตั้งแต่บ่าเดี่ยวเนี่ย จะไปว่ากำเดียวก่อน กำเดียวก่อน อย่างตี้อู้แต่เจ๊านะ บ่าเดี่ยวนี้เลย เริ่มเลย ญาติโยม ฟังรายก๋านเสร็จแล้ว โอ้ ใค่หลับละต้าน บ่าเดี่ยวนี้ฟังไหวละ ข้าเจ้าผมใค่หลับละ ก็หลับ ก่อนหลับก็ไหว้พระ เออ มันได้อย่างอี้ทุกวันเป๋นอาจิณ มันเป๋นเวลาของเฮาลอ มันพักผ่อนแล้ว ก๋ายพักผ่อนแล้ว แล้วเฮาจะเอาใจ๋เตลิดเปิดเปิงไปตางใดแถมบ่ เฮาก็กราบพระเรียบร้อย หัวเถิงหมอน เปิดวิทยุฟัง พิจารณาไปตวย อันนี้คือจิตเฮาสงบละ วันพูกเฮาก็ทำแถมนะ ตื่นเจ๊าขึ้นมา โอ้ โจคดีลู่ ตื่นมาเจ๊านี้ยังมีลมหายใจ๋อยู่ ยังฮู้คิงอยู่ เนี่ย ได้หันตะวันกับเปิ้นแถมวันอะอี้นะ อันนั้นเฮาจะต้องพิจารณาว่า โอ้ เฮาจะมีชีวิตตี้ผาสุกอย่างเดียวบ่ได้เน่อ นะ เมื่อเฮาเกิดมาแล้วเนี่ย เฮาต้องปะ ปะอะหยังอะ ปะความเจ็บเนี่ยก่ะ เนาะ ปะความตุ๊กข์เนี่ยก่ะ แล้วในตี้สุดแล้วเฮาก็จะต้องมีก๋านพลัดพรากจากโลกนี้ ญาติโยม ก๋านสูญเสีย ก๋านพลัดพราก หรือก๋านจากโลกนี้ไปตี้ฮ้องว่าต๋ายเนี่ย ในความกึ๊ดของคนส่วนใหญ่ก็คือ ต๋ายโดยตี้มันบ่เจ็บปวดนะ เอ ญาติโยมกึ๊ดว่ามันเป๋นความฝันหรือว่าเป๋นความหวังของคนส่วนใหญ่ หลายคนจะบอกว่า โอ้ ขอหื้อไปแบบว่าหลับไปเลยอะ หลับแบบบ่ตื่นเนี่ย มา ไปไม่กลับ หลับไม่ตื่นเนี่ย นะ ถ้าไปแบบนั้นขณะตี้อายุนักก็ดีนะ เออ 80 ไป 90 ไป อันนี้คือว่าเป๋นยอดปรารถนา อ่อนแฮงไปคนเดียวนะ หม้อยหลับไปเอะกะ อย่างตะเกียงหมดน้ำมันไปเลยเอะกะ เนี่ย อันนี้คือยอดปรารถนา โอ้ เปิ้นยังไปดีแต๊ดีว่า บ่เจ็บ บ่ทุรนทุรายหยัง บ่ต้องได้ตุ๊กข์ลูกตุ๊กข์หลานอย่างเงี้ย เพราะบ่ทรมาน บ่เจ็บ บ่ปวด อันนี้คือความกึ๊ดของคนตังหลายจะเป๋นจาอี้ นะ ท่านผู้ฟังญาติโยม มรณภัย ต๋ายดีนี่มีความหมายแตกต่างกั๋น ว่าโดยย่อก็มีสามแบบ นะ ต๋ายดีตางก๋าย คือต๋ายโดยตี้บ่เจ็บปวดอะ หลับต๋ายไป อันนี้เปิ้นต๋ายแบบว่า ศพงาม ขอโต้ษนะ ศพงามเนี่ย ต๋ายไปอย่างนั้นนะ ต๋ายตี้สองคือต๋ายดี ต๋ายดีท่ามก๋างคนฮัก นะ บ่เป๋นภาระลูกหลาน ลูกหลานก็บ่ทะเลาะกั๋น บ่ใจ้ว่าก่อนต๋ายนี่ โอ้ ตุ๊กอกตุ๊กใจ๋ ลูกหลานผิดหัวกั๋น เถียงหัวกั๋น เรื่องมรดก เรื่องทรัพย์สมบัติ เนี่ย ต๋ายแบบตุ๊กข์นะ ต๋ายบ่ดี อันเนี้ย ถ้าเฮาแบบว่า เฮามีความสุข บ่ห่วงหยังแล้ว ลูกหลานก็บ่ทะเลาะกั๋น อันนี้นี่ซ้ำต่ออายุหาเมาะนะ เปิ้นว่านะ จ้วยต่ออายุนะ ญาติโยม แล้วก็อันตี้สามคือ ต๋ายดีตางจิตใจ๋ คือว่า ไปอย่างสงบมีสติ บ่จ๋ำเป๋นว่าจะไปด้วยสาเหตุใดตี้ไหน แต่ขอหื้อจิตเป๋นกุศลก่อนจะจากไป นะ พุทธศาสนาเปิ้นหื้อความสำคัญอย่างตี้สามนี้ คือไปแบบสงบ นะ นัตถิสันติปรมังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี กรณีคนตี้หลับต๋ายไหลต๋าย อาจบ่ฮ้องว่าต๋ายดีในพุทธศาสนาก็ได้นะ เพราะก่อนต๋ายอันนี้อาจจะทุรนทุรายเจ็บปวด ใผบ่ฮู้จะหันเต๊อะเนาะ เป๋นตุ๊กข์ บางทีช็อกฝันร้าย ฝันหั้นฝันนี่ ฝันดิ้นทุรนทุราย ช็อกไปอะ หัวใจ๋หยุดเต้นกะทันหัน นะ แม้ต๋ายโดยตี้บ่เจ็บปวด แต่เมื่อฮู้ตั๋วว่าต๋ายแล้ว หันลูกหันหลานมาไห้กอดศพ เมื่อหันลูกหันหลานมาไห้กอดศพก็จิตเศร้าหมองแล้วนี่ เขามากอดร่างเฮา เขามาไห้ น้ำต๋าเขาตกใส่หน้าต๋า ตกใส่เสื้อผ้า ก็มาเศร้าหมอง มีความห่วงกังวล อย่างนี้นี่เปิ้นฮ้องว่าเป๋นก๋านบ่สงบนะ เพราะจิตสุดท้ายเนี่ยมันกังวล ทำหื้อบ่สงบ ในตางพุทธศาสนาคือไปอย่างสงบมีสติบ่หลงต๋าย นอกจากบ่ทุรนทุรายบ่กระสับกระส่ายแล้ว จิตต้องเป๋นกุศล กำว่าจิตเป๋นกุศลนั่นคือจิตปล่อยวางได้ นิ่ง เกิดปัญญา หันแจ้งในสัจธรรม หันอะหยัง คือหันชัด อนิจจัง ทุกขัง อนัตตา ถ้าหันสามอย่างนี้ ขณะตี้จะจากโลกนี้นะ โอ้ ญาติโยมสุดยอด สิ่งทั้งหลายทั้งปวงไม่เที่ยง เป๋นทุกข์ บ่ใจ้ตั๋วตน จ๋นจิตนี่นะมันหลุดป๊นจากวัฏสงสารไปเลย ในตางพุทธศาสนานี่ ไปดี ต๋ายดีนี่มีสองช่วง ช่วงก่อนต๋ายบ่ทุรนทุรายกระสับกระส่ายใจ๋สงบ ช่วงต่อมาคือต๋ายแล้วไปสู่สุคติ บ่ตกอบาย นะ แม้ปุถุชนอย่างเฮาก็บ่ฮู้ว่า คนฮักของเฮาก่อนๆ นั้น บ่ว่าป้อแม่สามีภรรยาลูกเต้าคนฮักของเฮา ต๋ายแล้วเขาไปไหนเหีย แต่สิ่งตี้เฮาสามารถหันได้ฮู้ได้ก็คือ ก่อนต๋ายเขาตุ๊กข์นักก่อ เขาทรมานนักก่อ เขากระสับกระส่ายนักก่อ กาว่ามีอาก๋านสงบไปนิ่ง นะ ถ้าว่าเขามีอาก๋านสงบ ก็ปอจะอนุมาน ปอจะเดาได้ว่าไปดีละ เฮาตังหลายทุกคนสามารถฝึกใจ๋ ทำจิตหื้อเป๋นกุศล หื้อมันมีคุณภาพเหียน้อย หื้อจิตของเฮามันมีคุณภาพเหียน้อย ก่อนตี้จะส่งต่อ อย่างเฮาตังหลายจะกิ๋นจะหยังเฮาก็เลือกลอ เฮาก็เลือกน้ำตี้มันสะอาด เลือกอาหารตี้ดีเนี่ย เอามาเลี้ยงร่างก๋ายเฮานี่ แต่ก่อนตี้เฮาจะจากโลกนี้ไป เฮาก็เอาจิตของเฮาหื้อมันมีคุณภาพเหียน้อยกา ก่อนตี้เฮาจะส่งต่อไปด้วยก๋านเจริญมรณานุสติ น้อมจิตนึกอยู่ตลอดเวลา ขณะเดียวกั๋นเฮาก็นึกเถิงบุญกุศลตี้เฮาทำน่ะ ญาติโยมเนาะ ตี้ครูบาอาจ๋ารย์นำปาญาติโยมไปไหว้วัดนั้นวัดนี้ ญาติโยมไปวัดวันศีล ก็คือว่า อันนี้หื้อมันเป๋นภาพจ๋ำ จ๋ำติดต๋า แล้วก็มาประทับไว้ในใจ๋ เปื้อตี้ว่าจะหื้อเฮาเอามาใจ๊ในต๋อนตี้เฮาไปไหนบ่ไหวนะ เฮาฝึกอย่างอี้นะ แล้วเฮาก็ฝึกปล่อยวางกู้สิ่งอย่าง บ่ว่าคนฮักของฮัก ยิ่งถ้าเฮาเจริญสติทำสมาธิอยู่เสมอเนี่ย จะจ้วยหื้อจิตเฮาเนี่ยมีความพร้อม สามารถประคับประคองสตินะ หรือแล้วก็เฮาก็จะจ้วยน้อมจิตของเฮาเป๋นกุศลทุกขณะนะ ญาติโยม อันนี้เปิ้นฮ้องว่าไปดี ท่านผู้ฟังญาติโยม ก๋านไปดีอย่างนี้บ่ได้ขึ้นอยู่ตี้ว่าจะไปตี้ไหน ลักษณะใด อุบัติเหตุกา ภัยธรรมชาติกา ไปคนเดียวกา ก็บ่มีใผฮู้ แม้กระทั่งข้างถนนก็ได้นะ แต่ต้องไปอย่างสงบนะ ญาติโยมตังหลาย นี่ ก๋านไปอย่างมีความสุข ไปอย่างสงบนี่ ในวาระสุดท้ายนี่ เป๋นไปได้ก็ว่า เฮาจะมีตี้เปิ้งตางใจ๋ ตี้เปิ้งตางใจ๋ของเฮาคือบุญกุศลตี้เฮาทำ พระรัตนตรัย แหม ญาติโยม บุญย่อมทำหื้อเกิดสุขในเวลาสิ้นชีพนะ ญาติโยมต้านสาธุชน ต๋อนตี้เฮาจะจากโลกนี้ไป เฮามีความสุขได้ เฮาสุขก่อนต๋ายได้ บุญตี้ว่านี่อาจจะหมายเถิงบุญตี้เฮาทำก่อนตี้เฮาจะจากโลกนี้ไป ก๋านทำบุญถวายสังฆทาน ก๋านสมาทานศีล อย่างเวลาบ้านเฮาคนบ่สบาย เปิ้นก็จะเอาพระไปเตศน์ธรรมหื้อคนป่วยได้ตาน หื้อคนป่วยได้ฮับศีลเนี่ย บุญตั๋วเนี้ยจะทำหื้อเกิดปีติ จิตเป๋นกุศล ทำหื้อไปอย่างสงบ บ่ทุรนทุราย หรืออาจจะหมายเถิงระลึกนึกเถิงความดีตี้ตั๋วเองทำไว้ ตั๋วเองบำเพ็ญ ก็ทำหื้อจิตนั้นเกิดปีติปราโมทย์ เกิดความมั่นใจ๋ว่า เออ เฮามีตี้เปิ้งแล้ว หลายคนกั๋วนะ กั๋วตี้จะต้องพลัดพรากจากคนฮักของฮัก แต่เพราะมั่นใจ๋ว่าเฮาจะไปดีกำดี บางคนกั๋วว่า เออ กั๋วจะได้ไปอบายนะ ก็เลยกั๋ว มีอาก๋านกระสับกระส่าย แต่ถ้าเฮามั่นใจ๋ว่าชีวิตนี้เฮาทำความดี เฮาได้กิ๋นตานทำบุญ เฮาได้บริจาคสร้างกุศลมานักมากมายนะ ไปดีแน่นอน เฮาก็บ่กั๋วละ เต๋มใจ๋อะ พร้อมอะ มันเป๋นอย่างอี้ลอเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ผ่อเวลาแล้วบ่าเดี่ยวนี้ก็ 2 ทุ่ม 51 โอ้ ไวเหมือนกั๋นเนาะ เดี๋ยวลองฟังญาติโยมเหียสักประมาณ 8-9 นาที แล้วก็ 3 ทุ่มป๋ายน้อยๆ เฮาก็มาฟังกั๋นนี่ยาวเลยเนาะ เตวดาประจ๋ำตั๋ว มีแต๊ก่ออี้นะ เนาะ เดี๋ยวลองมาฟังกั๋นผ่อนะ ต๋อนนี้ก็อาตมาก็จะมาฟังญาติโยม ก่อนจะฟังญาติโยม แล้วก็อนุโมทนา เดี๋ยวประชาสัมพันธ์เรื่องงานของตุ๊ลุงดอยหื้อเปิ้นก่อนเนาะ งานไหว้สาสักการะพระธาตุเก้าจอมนี่นะ เปิ้นจะเดินทางกั๋นในวันตี้ 11 นะ ยังบ่บอกเบอร์โทรเตื้อนะ เย็นไว้โยม หม้อก็หม้อแต๊เนาะ ถ้าบอกเบอร์โทรก้อยโทร บ่บอกเบอร์โทรจะไปฟั่งโทรเตื้อ กล่าวข่าวหื้อแล้วก่อน อี้นะ อันนี้วันตี้ 11 กุมภา ใผสนใจ๋จะเดินทางไปสักการะไหว้สาพระธาตุเก้าจอม จังหวัดเจียงฮาย วันตี้ 11 เนาะ พร้อมกั๋นตี้พระธาตุจอมพอ นับนึ่งตี้หั้นเลย 111 เริ่มนึ่งตี้หั้น วันตี้ 11 ก็ตี 5 เกิ่งนะ ตี ตี 5:30 ก็กิ๋นข้าวต้ม กิ๋นกาแฟก้าเนาะ มียาต้มตวย ฮองต๊องเสียก่อน ห่อข้าวไปตวยเน่อ ห่อข้าวใผห่อข้าวมัน เติงตอนมาก็กิ๋น จับตี้ไหนก็กิ๋นหั้นน่ะนะ ปี้น้องตางแม่สวย อย่าบ่ได้มาตวยก็ไปอยู่หั้นถ้า เปิ้นจะเดินทางจากจอมผ่อไปแม่สวยก็ใจ๊เวลาประมาณเกิ่งชั่วโมงกา 40 นาที ก็ไปอยู่ตี้หั้นสัก 6 โมงเนาะ 6 โมงก็ออกจากตี้จอมผ่อไปแจ้งตี้อันแม่สวยหั้นนะ 5 โมงป๋ายนี่ยังบ่แจ้งเตื้อหรอ ก็ไปแจ้งหั้นนะเนาะ ไปแจ้งแม่สวยหั้นนะ จอมแจ้ง 6 โมง แล้วก็อำเภอแม่ลาวก็ 7 โมงเกิ่ง พระธาตุจอมหมอกแก้ว แล้วก็ 8 โมงเกิ่งก็พระธาตุจอมแบ้ อำเภอพาน เติงตอนมาก็ห่อข้าวเวียงป่าเป้าก็ไปเตห่อข้าวเมืองเถิง ห่อข้าวเวียงป่าเป้าเถิงจอมจ้อ น่ะ ก็เตห่อข้าว เถิงจอมจ้อ เตห่อข้าว อำเภอเถิงปู้นน่ะ ถวายเพลครูบาอาจ๋ารย์ 11 โมง เตี้ยงเกิ่งก็ตี้จอมตอง พระธาตุจอมตอง เจียงฮาย ในตั๋วเมือง พระธาตุจอมตอง บ่ายโมงก็พระธาตุจอมสัก บ้านดู่ บ่าย 2 โมงเกิ่งก็พระธาตุจอมจันทน์ อำเภอแม่จันทน์ 3 โมงเกิ่งก็พระธาตุจอมกิติ เจียงแสน สิ้นสุดก๋านเดินทาง บวกลบไปชั่วโมงเน่อ เออ บวกลบไปชั่วโมง เผื่อก๋านเดินทาง เผื่อรถนักเนาะ ติด รถติดไฟแดงก้า อะหยังก้า อะนะ บวกลบไปเหียชั่วโมง ก๋านเดินทางก็อาจจะเปลี่ยนแปลงไปต๋ามความเหมาะสมเนาะ รถคันไหนจะไปก็เซาะรถกั๋น รวมตั๋วกั๋นไป เมื่อจบเจ๊าน้อยจะไปแม่สายสามเหลี่ยมทองคำก้า จะไปพระธาตุผาเงาก็ปู๊น 50 กิโล แต่งก๋ายก็ต๋ามความเหมาะสม สุภาพเรียบร้อย เตรียมสวยดอกไป เก๊าวัดก็เก๊าสวย ปัจจัยก็เก๊าซอง น้ำไปตวย ห่อข้าวไปตวยเน่อ อิ่มบุญอุ่นใจ๋ ไหว้เก๊าจอม ติดต่อได้ตี้ตุ๊ลุงดอย ญาติโยมจะโทรศัพท์ไปก็ได้นะ จดเบอร์เหียก่ะ เวลาเปิ้นบอกอะ อันนี้โทรมาถามอะ เบอร์หยังก่อ บ่ตันสักกำ เหีย เอาปากกามา เซาะปากกามา สนใจ๋ก็เซาะปากกามา บ่ใจ้ไปฟังผ่านๆ แล้วเถิงเวลา โอ้ กึ๊ดใจ๋จะไป โอ้ เฮาลืมเขียนเบอร์โทร อี้ก็มี 086 181 0423 086 181 0423 จะไปโทรเตื้อบ่าเดี่ยวนี้นะ เบอร์นี้เป๋นเบอร์ตุ๊ลุง บ่ใจ้เบอร์อันอาตมา ถ้าไปโทรบ่าเดี่ยวนี้ตุ๊ลุงเปิ้น อะโหล นี่ ไหว้สาเจ้า ฟังอยู่เน่อ ฟังหยังนี่ สวดมนต์อยู่ อันนี้เบอร์ตุ๊ลุงดอย แต่เบอร์ตี้จะโทรหาอาตมานี่ก็จะบอกคือ เบอร์หยัง อ้าว เบอร์นี้ เบอร์ตี้บอกก่อนหน้าตะกี้นี้ เป๋นเบอร์ตุ๊ลุงดอย ม่อนจอมผ่อ แต่ว่าเบอร์ตี้จะโทรรายก๋านบ่าเดี่ยวนี้ เอาเบอร์นี้เนาะ 099 8366 322 อ้าว มีก็เข้ามาเลย 099 8366 322 อ้าว มีก็เข้ามา สนทนาอู้จ๋า แจ้งผลก๋านฮับฟัง จะฮับสายญาติโยมไปเถิง 3 ทุ่ม 3 ทุ่ม 10 เนาะ 10 นาที เจริญพร นมัสการครับ อ้าว ว่าจาใดปี้อ้าย โอ้ ชัดเจนดีนะครับเน่อ ดอยหมอกครับ อ้อ ดอยหมอกกะ ครับ วันนี้ขอเป๋นสายแรกก่อนครับ โมทนา ครับผม เอาคนน้อย คนน้อย ฮู้ว่าอยู่ไหน เอาละ เจริญพร เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า ฟังอยู่ไหน ฟังตลอดเลยเจ้า ฟังอยู่ไหน อยู่ฝางเจ้า ฮะ อยู่ฝางเนี่ยเจ้า บ่ครบครบก่ะ บ้านทุ่งทอง อำเภอฝางนี่ก่ะเจ้า อำเภอฝาง 0998366322 เจริญพร ไหว้สาเจ้า โทรจากไหน วันพิเคราะห์งาน อยู่แม่อาย ตำบลแม่นาวางเจ้า โมทนา ฟังสถานีบำบ่อสาวาเจ้า เจริญพร ติดแล้ว ฮัลโหลเจ้า โทรจากตางใด โทรจากสันป่าตองเจ้า บ้านกู่คำ บ้านกู่คำ สันป่าตอง เจ้า โมทนา ฟังอยู่นะเจ้า ฟังอยู่นะเจ้า สาธุเน่อ เจริญพร ฮัลโหล นมัสการครับ โทรจากไหน ขุนแป๊ะนะ อ๋อ ขุนแป๊ะ ฟังคลื่นหยังนี่ ขุนแป๊ะ ฟังคลื่น ไอ้ เนี่ยเนาะ แม่วาง แม่วาง เออ แม่วางดังเถิงปู๊นก่อนกะ ดังแล้วกะ โอ้ อนุโมทนาเน่อ สาธุ แม่วางเรดิโอ เจริญพร ไหว้สาต้านพระครูเจ้า จากแม่สลัด ใจซ่อน อำเภอเมืองฝาง จังหวัดลำปางเจ้า แจ้ซ้อนเนาะ เจ้า โมทนา เจริญพร ติดแล้ว ติดแล้วเน่อ เอาวางไป สายใหม่มาแตน 0998366322 เจริญพร สวัสดีเจ้า โทรจากตางใด ใส่ศูนย์ตี้อู้มันเดียวนี่ก็เท่า เออ ก็ต๋นเนี่ยกา ต๋นเนี่ย เจ้า แม่โทรจากไหน จากแม่สองเจ้า ฮะ สองเจ้า โอ้ จากแม่สอง เจ้า อำเภอสอง จังหวัดแป้ โอ้ เจ้า บ่ล่ำได้ยินโทรก้า ได้ยินเดี๋ยวนี้ ปี้น้องเมืองแป้ มันบ่ตันเขา เออ เจ้า อันน่ะ คนเก่าก็เบามือพ่อง แต่มันโทรบ่ตันเขา คนใหม่ไล่ใหม่อย่างอี้พ่อง อินดูเปิ้นเนาะ เจ้า จื้อแม่ร้อยเจ้า จื้อแม่ร้อยเนาะ บ้านนาไอ้เดียวเจ้า อ๋อ อำเภอสองเจ้า อำเภอสองปู๊นกา เจ้า โอ้ แม่ร้อยเจ้า ยินดีเน่อ เจ้า สาธุ ห้า ขาประจ๋ำนี่ก็เบามือพ่องเน่อ ไล่ใหม่เปิ้นโทร เจริญพร ไหว้สาเจ้าท่าน โทรจากไหน จากลี้เจ้า อำเภอลี้ บ้านหยัง แม่มาลี ห้วยสันติเจ้า อ๋อ แม่มาลีกา เจ้า ฮะ บ่ได้โทรเมิน แต่ เออ แม่มาลีลอ เออ ยินดีเน่อ เจ้า เจ้า ฟังเป๋นประจ๋ำเน่อ แต่บ่ได้โทร สาธุ เจ้า สาธุ แม่ครูมาลี ปู๊นอยู่บ้านม่วงสามปี๋ บ้านม่วงสามปี๋ เมืองลี้ปู๊นน่ะ 0998366322 ฮับเถิง 3 ทุ่ม 10 เนาะ แล้วก็บรรยายธรรมรวดเลย เจริญพร เจ้า ท่านพระครูเจ้า บ้านป่างิ้ว เวียงป่าเป้า จังหวัดเจียงฮายเจ้า โมทนา เจ้า เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน อันบ้านจ๋อมตองเจ้า จ๋อมตอง อังคลักษณ์ อ๋อ บ้านอังคลักษณ์กา เจ้า 11 ไปใส่บาตรเน่อ ตี้ 11 นะ โมทนา เจริญพร สายต่อไป ติดแล้ว ครับ อาจ๋ารย์ครับ อาจ๋ารย์ครับผม โทรจากไหน โทรจากแม่พริกครับผม อำเภอแม่พริกนะ ครับ ครับ โอ้ แม่พริกลำปางปู๊น ล่ำได้ยินโทรแต่ แม่พริกเมืองเถินนะครับ อ๋อ เถินก่า เถินก่าเนาะ โอ้ โอ้ บ้านหนานยง บ้านหนานยง จ๋ำได้ก่อครับ โอ้ จ๋ำได้ก่า ตี้อันปะกั๋นเฮือนใหม่น่ะ เออ นั่นน่ะ เออ นั่นน่ะครับ เออ โอ้ โอ้ ม่วนใจ๋ ประการคนเฒ่า เออ นั่นน่ะ ครับ ดีอะ ครับ โทรมาหากั๋นอี้ก็ม่วนนะเน่อ ป้อหนาน ม่วนละ ม่วนละ ม่วนใจ๋ บ่มีใผโทรสักเตื้อครับ จะโทรหลายวันแล้ว ยายมันก็ว่าโทรหาอาจ๋ารย์ น่ะ โทรหากั๋นพ่องกา ครับ ครับ ครับผม โมทนา โอ้ ครับ อันนี้อยู่เมืองเถินปู้นนี่ เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากไหน โทรจากบ้านปิ๊น แม่เจนจิลา อ๋อ โทรจากบ้านปิ๊น อำเภอดอกคำใต้ จังหวัดพะเยา ดอกคำใต้จากเมืองเถินก็ไปพะเยาดูเนาะ เจ้า โอ้ เอา ไปแอ่ว สถานีคนรักพะเยาเจ้า ไปแอ่วหลายตี้นะ เมินลำได้ยินโทร พะเยา ยินดีเน่อแม่เน่อ เจ้า สาธุ ยินดีนะเจ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรจากไหน จากลำปาง บ้านไร่นาน้อยเน่อ แม่น้อยเจ้า บ้านไร่นาน้อย อำเภอหยัง เจ้า อำเภอเมือง จังหวัดลำปาง แม่น้อยอุตุดีนะเจ้า โมทนา จ้ะ เจริญพร ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน บ้านอุโมงค์ ตำบลอุโมงค์เจ้า อุโมงค์ อุโมงค์ละปูนเนาะ เจ้า โอ้ ฟังคลื่นอยู่ฝายหินเจ้า ฝายหินชัดเจนดีก่อเมื่อคืนอย่างอี้แม่ ชัดเจนดีเจ้าท่าน บ่ใค่หลับเตื้อกะ ฮะ บ่ใค่หลับเตื้อเนาะ บ่หลับเตื้อเจ้า นอนฟัง เจ้า อากาศมันฮ้อนอวมแต่ เจ้า ฮ้อนนั่นละ โมทนา ปี้น้องตำบลอุโมงค์ อ้าว เจริญพร โอ้ โทรจากไหน ป้อออก ตำบลโชคชัยครับ ตำบลโชคชัยตี้ไหน อำเภอดอยหลวง จังหวัดเจียงฮายครับ โอ้ ดอยหลวงเจียงฮายปู้นโน่ โอ้ ครับ จากละปูนก็ไปแอ่วเจียงฮายเนาะ ครับ ฟังทุกวันกะ วัน ฟังทุกวันนะครับ ขอบคุณสถานีเปิ้นเหียเน่อ ครับ สถานีดารุณี โอ้ ดอยหลวง บางอำเภอนี่เฮาก็บ่เกยไปกำเตื้อนะ อำเภอดอยหลวงเนี่ย อำเภอแม่พริก บางคนบางท่านเนี่ย ญาติโยมก็ได้ยินนะ แต่ว่าบ่ได้ไป บ่าเดี่ยวนี้เฮาฟังวิทยุก็เหมือนเฮาไปแอ่วตวยกั๋น เนี่ย บางทีปี้น้องเฮามีตังปู๊นพ่อง เปิ้นได้ยินเฮาโทรออกม่วนไปยัง เป๋นเครือข่าย มีความสัมพันธ์กั๋น เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน แม่นวล ปางกำแปงหินเทพเสด็จเจ้า อ๋อ กำแปงหินเทพเสด็จ วันนี้มาเมื่อคืนรู้แต่ เจ้า มาเมื่อคืน ชัดเจนดีเจ้า ยินดีเน่อ เจ้า สาธุ อ้าว เจริญพร เจริญพร โทรจากไหน เจ้า แม่บัวไข่อะเจ้า จากลำปางเจ้า แม่บัวไข่ลำปางนี่ อำเภอหยัง บ้านทุ่งหัวช้าง อำเภอเมืองเจ้า อ๋อ ฟังชัดดีเนาะแม่เนาะ เจ้า ชัดดี อยู่ดีมีสุข อยู่ พระอาจารย์สมศักดิ์อยู่ถอน ถอนวันนี้ไปเนอะ ฟังสถานีหยังแม่ อันหยังก็ ดารุณี อ๋อ ของคุณดารุณีกะ เจ้า อยู่ดีมีสุข 0998366322 แถม 2-3 นาที ถ้าจะได้ 20 อยู่เนาะ เอาได้เหตุ 20 ท่านก็เอาละ 20 สาย เจริญพร ไหว้สาท่านพระครู โทรจากไหน ไอ้โทรเหมือนจ๋ำบ่ได้แล้วเนาะ อ๋อ ป้ออัน ป้อบุญธรรมกะ ครับ โอ้ ป้อบุญธรรม แล้วฟังสถานีหยังนี่ ครับ ฟังสถานีบ้านฝายหินนี่กะ ฝายหินก็ได้ บ้านแป้นก็ได้ ลอบ้านป้อเขานะ ได้ครับ เนี่ย บ้านแป้นเนี่ยครับ เนี่ย เป๋นบ้านฝายหินก็ได้เหมือนกั๋น เนาะ มันชัดเจนดีท่าน แล้วก็เรียนก็จะไหนก็ชัดเนาะ ได้ยินชัดเนาะ ครับ ครับ หมู่เปิ้ง เนาะ คน เฮายังคันว่า แต่ก็จะกั๋ว หรือ ว่ากั๋วจั่งใด นี่ก็ฮ้องหา เป๋นวันเป๋นวันหั้นเนาะ ความแก่ ความเจ็บ ความต๋าย จะชอบหรือบ่ชอบจั่งใด ก็หนีบ่ป๊นเนาะ จะต้องเจออย่างนั้น ให้ฮู้ได้นะครับ ยินดีเน่อ เนาะ ป้อบุญธรรม ครับ ครับผม ครับผม สาธุ ประมาณชีวิตนะครับ ป้อบุญธรรม นมัสการเน่อ เป๋นป้อก๋ำลังใจ๋เน่อ สาธุ บ้านหมู่เปิ้ง ท้าหมู่เปิ้งเนาะ เจริญพร ไหว้สาเจ้า โทรจากไหน แม่พัด แม่แจ่ม บ้านทับเจ้า อ๋อ แม่แจ่มบ้านทับ เจ้า บ้านทับ บ้านทับ เมินแต๊ก่ะ กดตันเขาเนาะ เจ้า ติดต๋ามทุกวันเนาะ เจ้า โมทนาบุญตวยเน่อ เจ้า ปู๊น เจ้า 8 มีนาก็ไปปะกั๋นบ้านวัดแม่วาก วัดแม่วาก วันตี้ 8 มีนา เมื่อคืนนะ ตี้อันงานพระราชทานเพลิงศพตี้วัดแม่วาก เจริญพรสายสุดท้าย กราบไหว้สาเจ้า อ้าว โทรจากไหน จากแม่ถนอม ศรีคำฟั่น จากบ้านสันสลี เวียงป่าเป้าเจ้า อ๋อ สันสลี เจ้า สันสลี ฟังเวียงป่าเป้าเรดิโอ ฟังดอยหมอก ดอยหมอก อ๋อ เจ้า ดอยหมอกเนาะ ใก้หั้น เจ้า เออ ยินดีเน่อแม่เน่อ เจ้า ฟังทุกวันนะเจ้า อ๋อ ฟังกู้ต๋นกู้องค์นะเจ้า สาธุ อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เอาละ เต้าอี้ก่อนนะ เอาเต้าอี้ก่อนเน่อ โทรบ่ตันเป๋นหยัง ขออภัยตี้จะต้องตัดสายไป เหลือเวลาแถมเต้าใดนี่ 41 นาที 41 นาทีนี่ก็เดี๋ยวบรรยายธรรมไป เหลือเวลาแถม 40 นาทีอะ แล้วก็ห้อยต๋ายไปเหีย 10 นาทีสุดท้ายก็ได้ 40 50 60 เนาะ บรรยายเหีย 40 นาที เหลือ 10 นาทีสุดท้ายก็ ถ้าใผบ่หลับเตื้ออี้นะ ถ้ามีเวลาตังป๋ายปู๊นหน้อยก็ก้อยโทรมาอี้เนาะ ต๊ายรายก๋านปู๊น อ้าว มีอยู่ 20 คนก่อนนี่ 20 สาย หลากหลายดีเน่อ โอ้ กะ เฮาก็เยียะโทรมาหากั๋น ญาติโยมก็เขียนเบอร์ไว้เหีย เบอร์โทรไว้เหีย อาตมา พระครูอภิวัฒนวิกรม เบอร์นี้ เขียนใส่สมุดไว้ แหมต๋น วันพูกก็มีแหมต๋นมาจัด ก็เขียนเบอร์เปิ้นไว้ ก็มาอั้นเฮาจะโทรสุ่มไปแล้วมันไปเลยอะ กดไปหาต๋นนั้น กดไปหาต๋นนี้ แล้วก็มันจะสะเปะสะปะ บางทีไปรบกวนเปิ้นนะ เฮาก็พิจารณาหื้อหน้อย เวลาเฮาจะกดโทร อาตมานี่จะมาปะญาติโยมทุกวันพุธต้นเดือน แล้วก็วันพุธสุดท้ายของเดือน คือหัวกับต๊าย ตังก๋างนี่ อย่างวันนี้ความจริงเป๋นของต้านเจ้าคุณสุวรรณเมธี เปิ้นเดินทางไปกรุงเทพฯ ก่ำลังปิ๊กวัดตะกี้นี่นะ ปิ๊กวัดเดียวเนี่ยกะ 3 ทุ่ม เข้ารายก๋านบ่ตัน เกียมบ่ตัน เปิ้นกะหื้ออาตมาแตน วันนี้มาแตนต้านเจ้าคุณสุวรรณเมธี วัดพระธาตุศรีจอมตองนะ อาตมานี่เมื่อคืนนี่ก็จะพยายามมาเข้ารายก๋านเนาะ หันใจ๋สถานีเปิ้นอุตส่าห์เอาเวลาหื้อ กู้เตื้อเฮาก็บ่ได้เข้ารายก๋านเมื่อคืน ห่างเหินเมินละ รายก๋านเมื่อคืนนี้ ถวายหื้อครูบาอาจ๋ารย์แต่ละต๋นแต่ละต๋นไป จันทร์ ก๋าน พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ 7 วันนี่ ถวายเวลาหื้อครูบาอาจ๋ารย์ สถานีเปิ้นก็เอาเวลาหื้อตึง 2 ชั่วโมงก่อน บางสถานีนี่ฮับตั้งแต่ 6 โมงเลย 6 โมงแลง ฟังอย่างเต็มอิ่ม คือหมายความว่าเฮาได้ธรรมะตั้งแต่มืนต๋าจ๋นเถิงหลับต๋านอนน่ะ ตื่นมาเฮาก็ได้ฮับธรรมะ ก่อนนอนเฮาก็ได้ฮับธรรมะเอียะ เป๋นบุญแต๊ๆ เนาะ ศรัทธาญาติโยม เป๋นบุญเป๋นกุศลนะ อ้าว สายตี้นึ่ง ปี้อ้ายประจันดอยหมอก สายตี้สอง เมืองฝาง สายตี้สามก็แม่อาย สายตี้สี่ กู่คำสันป่าตอง สายตี้ห้า ขุนแปะ สายตี้หก แจ้ซ้อน สายตี้เจ็ด เมืองสอง แป้ สายตี้แปด อำเภอลี้ ม่วงสามปี๋ แม่มะลี สายตี้เก้า แม่ละพร ป่างิ้ว เวียงป่าเป้า สายตี้ 10 บ้านอังคารักษ์ จอมตอง 11 แม่พริก เถิน 12 แม่เจนจิลา ดอกคำใต้ พะเยา 13 บ้านไร่นาน้อย อำเภอเมืองลำปาง 14 อุโมงค์ ละปูน 15 ดอยหลวง เจียงฮาย 16 ก๋ำแปงหิน เทพเสด็จ ดอยสะเก็ด เจียงใหม่ 17 แม่บัวไข ลำปาง บ้านโต้งหัวจ๊าง แล้วก็ 18 ป้อบุญธรรม ท่าหมู่เปิ้ง 19 อันนี้อยู่บ้านตับ บ้านตับหรือว่าบ้านทับ อำเภอแม่แจ่ม แล้วก็สุดท้ายนี่ก็สันสลี เวียงป่าเป้า เมื่อก่อนเฮาว่าไก๋เนาะ เปาะสันสลี เปาะเนี่ย บ้านมีไหนสันสลี เปาะ สีไก๋แต๊ไก๋ว่านะ เปาะไปแจ้งแม่มาลัย แม่มาลัยมีไหน หมู่เฮายังบ่ฮู้จักเนี่ย เดี๋ยวนี้เฮามีวิทยุ แม่มาลัยก็มีแม่แตง เปาะปากตางแม่มาลัยปู้นน่ะ ไก๋แต๊ไก๋ว่า คนแต่ก่อนเปิ้นใจ๊ล้อใจ๊เตียวน่ะ บ่าเดี่ยวรถ บ่าเดี่ยวใจ๊รถสบาย เมื่อก่อน โห อยู่สันสลี พวกก๋าย ปะโธ่ สีไก๋ขนาดมันแมะดอยหมอกปู้นลูนี่ เนี่ย อาตมาเขาอยู่โซนแม่ขะจานอยู่ อยู่หัวฝาย อยู่เวียงกะหลงเพ่ ผ่อไปตังปู้น ผ่อไปดอยหมอกปู้นเขียวลอเนาะ สีไก๋ แม่สวยมันมีไหนหายอะ บ่าเดี่ยวนี้ โห เฮาย่อ บ่าเดี่ยวนี้ย่อแต๊ ย่อว่าย่อโลกอยู่ในมือ บ่าเดี่ยวนี้ โอ้ เฮาหันหมดนะ ตี้ไหน ตี้ไหน ย่อโลกอยู่ในมือ มันแต๊เนาะ มันมีเครื่องมือ มอกซองจดหมายก๋าเครื่องบินเนี่ยนะ เครื่องมือเฮานี่ เนี่ย ย่อโลกอยู่ในมือ เต้ากับซองจดหมายก๋าเครื่องบิน มีหั้นหมด จะผ่อทีวีกา จะฟังวิทยุกา จะเป๋นนักข่าวกา จะเป๋นผู้สื่อข่าวกา มีหั้นหมดลอ เนาะ หันหมดทั่วโลก แผ่นดินไหวตุรกี หันหมด ไปจ้วยละอ่อน ละอ่อนตกต่อ 15 เมตร โอ้ ละอ่อนน้อยอายุขวบป๋าย ขุด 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 ขุดเอาจ๋นได้ ขุดเอาจ๋นปะ นะ โอ้ ขุดจ๋นปะ เออ โอ้ ถ้าบ่ปะนี่ได้ขอเอาหมู่ตี้ขุดแมงมันบ้านเฮาไปจ้วย ขนาดว่าแมงมันเขียมบ่เขียมเขายังขุดจ๋นปะ เออ อันนี้ละอ่อนไห้แง่ๆ เอาแมคโครขุด ขุดปะเลย ป้อแม่ดีใจ๋ปลอดภัย เฮามาหันตุรกี โอ้ ข่าวแมลงตะกี้ อันนั้นมารอยู่ต๊อง แผ่นดินไหวตึกถล่มเกิดลูกเลย คลอดลูกก็ไห้จ้วยมาได้ละอ่อนนั่นก็ โอ้ บุญแต๊บุญว่า ต๋ายไปนี่บ่าเดี่ยวนี้เต้าใด เฮากึ๊ดว่า เฮากึ๊ดว่าต๋ายมอก 10 นี่ เฮานึกว่า โอ้ เนาะ เนี่ย ถือว่าสะเทือนใจ๋ตี้สุดอะ เมื่อแล้วข่าวบ้านเฮาตี้รถตู้อะ ลงข้างตางปู้นไฟไหม้ ต๋ายไป 11 ศพก้า ตุรกีนี่ต๋ายบ่าเดี่ยวนี้เลขขึ้นปันน่ะ 3,000 ป๋าย 4,000 ป๋าย 5,000 ป๋าย ขึ้นตึงวัน ตั๋วเลขคนต๋ายตี้ประเทศตุรกี โอ้ แผ่นดินไหว เฮานี่โจคดี อยู่เมืองไทยนะ ใค่กิ๋นใค่แอ่วไป นะ ไทยเที่ยวไทย นะ ญาติโยม บ่าเดี่ยวนี้เฮาลองมีลูกมีหลานไปทำงานตุรกีปู้นลอ กิ๋นได้นอนหลับนี่ เออ ลูกมีไหนปะไปทำงานตุรกีปู้นเนี่ย เอา ญาติโยมไปกึ๊ดนักเนี่ย โทรศัพท์ก็บ่ได้เหีย ปะโธ่ ก๋านติดต่อสื่อสารหยังก็ยากลำบาก ใผจ้วยใผบ่ได้อะ เป๋นตุ๊กข์เลยเนาะ ญาติโยม แต่ก็ความดิ้นรนแต่ ต๋ายกั๋น โอ้ มาหันสภาพ เฮานี่โจคดีละ บ่เกิดในตี้อันแผ่นดินไหว ภูเขาไฟระเบิดเนี่ย โจคดีนะ เมืองไทยนี่เนาะ แต่บนความโจคดีมันก็ทำหื้อเฮาประมาทเลินเล่อนะ บ่ได้มีความขยันหมั่นเพียร บ่ได้ประกอบคุณงามความดีเนี่ย มีความประมาทเลินเล่อไป อย่างใดเฮาฟังข่าว เฮาผ่อข่าวก็เตือนสติเฮา แล้วเวลาเฮานอนเฮาก็จ้วยกั๋นเนาะ แผ่เมตต๋าหื้อเขาเหีย อย่างน้อยก็เป๋นเพื่อนมนุษย์หรอก ถึงแม้เขาจะต่างชาติต่างศาสนาเฮาก็ต๋าม เฮาก็ใจ๊พลังจิตของจาวพุทธเฮาเนี่ย แผ่บุญแผ่กุศลเนาะ หยาดน้ำทำบุญหื้อ ขอหื้อเกิดจาติหน้าได้เกิดประเทศตี้ดี นี่กะ เฮามาหันเขานี่ โอ้ เป๋นอุทาหรณ์นะ ญาติโยม อย่างน้อยก็แผ่เมตต๋า เป๋นเปื้อนมนุษย์ตวยกั๋น เอามาอู้เถิงเรื่องเตวดาประจ๋ำตั๋วมีแต๊ก่อ คนบางคนนั่นเนี่ย ญาติโยม เวลาตี้อยู่ในช่วงวิบากกรรมบ่ดีส่งผลเนี่ย ก็จะฮู้สึกว่าตั๋วเก่าได้ปะกับความเดือดร้อนฮ้อนใจ๋ โอ้ หยังมาตุ๊กแต๊ตุ๊กว่า หยังไม่มีเคราะห์กรรมเนาะ เนี่ย หนักรุนแรงเข้าไป เนี่ย แตกต่างต๋ามตี้เฮาได้เยียะได้ทำมา มีความแตกต่างกั๋น แต่มีหลายครั้งตี้ดูเหมือนจะบ่รอดนะ แต่เยียะหยังเถิงรอด ผ่านเคราะห์กรรมนั้นมาได้อย่างหวุดหวิดเนาะ หลายต้านเกยสงสัยเรื่องนี้ก่อ บางคนก็อาจจะนึกเอาว่า เออ คงเป๋นเพราะสิ่งศักดิ์สิทธิ์เนาะ มาจ้วยเฮา หรือแม้แต่เวลาจะมีความสุขอะหยังก็จ้าง เฮาก็จะกึ๊ดว่าเป๋นเพราะเตวดาเฮาบันดลบันดาลหื้อเฮามีความสำเร็จ หื้อเฮามีความสุข ท่านผู้ฟังญาติโยม เรื่องนี้นะ จะนำมาอู้มาจ๋าหื้อญาติโยมพิจารณาเนาะ ยังบ่เจื้อก็ได้นะ จะไปเจื้อหมดเตื้อ พิจารณาเอา มีส่วนนึ่งเต้าอั้นน่ะ ญาติโยม ซึ่งเฮาจะต้องฮู้ก่อนว่าเรื่องดีๆ ตี้เกิดขึ้น หรือว่าเรื่องฮ้ายตี้เกิดขึ้นเนี่ย สาเหตุมาจากกรรมตี้เฮาทำหรอกนะ แล้วก็มันบ่ได้ขึ้นอยู่กับสิ่งเหนือธรรมชาติอำนวยอย่างใด ได้ขึ้นอยู่กับสิ่งเหนือธรรมชาติบันดาลอย่างใด ถึงแม้ท่านเหล่านั้นนะ จะมีความศักดิ์สิทธิ์ มีฤทธี มีฤทธิ์ มีอำนาจก็จริง แต่เปิ้นบ่มีหน้าตี้จะมาเบี่ยงเบนกรรมของคนใด บ่สามารถจะมาเปลี่ยนกรรมของคนนั้นได้ คือมันจะผิดหลักไป หลักคือหยัง คือสัตว์โลกย่อมเป๋นไปต๋ามกรรม กัมมุนา วัตตติ โลโก อะหยังจะมาเบี่ยงเบนกรรมตี้ตั๋วเก่าทำนั้นได้ บ่มีใผใหญ่เกินกรรมเนี่ย ญาติโยม บ่ว่าจะเตวดาหรือใผก็ต๋าม แม้แต่องค์พระสัมมาสัมพุทธเจ้าเกยกล่าวเกยอู้ญาติโยมฟังไปแล้วว่า พระองค์ก็ยังยอมฮับกรรม ทั้งกรรมดีและกรรมบ่ดี จ๋นพระองค์หลุดป๊นจากก๋านเวียนว่ายต๋ายเกิดไปนะ กรรมตึงหมดเถิงจะยุตินะ เพราะว่าบ่ฮู้จะส่งผลหื้อกับใผ เตวดาเปิ้นก็เป๋นเพียงจะจ้วยหื้อดลใจ๋หื้อเฮาทำดี บ่หื้อเฮาทำความชั่ว อย่างญาติโยมเขาอะ ได้ยินข่าวตี้ไหน เปิ้นกิ๋นตานในตี้ไหน จิตดวงนึ่งเฮาก็อยากจะทำ อยากจะทำบุญ อยากจะร่วมบุญเนี่ย อันเนี้ยมันเป๋นความดีนะ เปิ้นมาดลใจ๋หื้อเฮา แต่บางคนก็บ่ทำ บ่สามารถจะมีจิตใจ๋มาตางนี้ หรือบางอันก็ เปิ้นก็คอยตี้จะอวยพรหื้อเฮาปบกับสิ่งดีๆ นะ ปกป้องดูแลบ่หื้อวิญญาณอื่นมาทำร้ายเฮานะ โดยตี้บ่มีเหตุผล คนส่วนใหญ่ตี้บ่เข้าใจ๋ก็พร้อมจะเจื้อเหตุก๋ารณ์ตี้ดีหรือฮ้ายนั่นน่ะ ว่ามันเกิดขึ้นเพราะว่าความบังเอิญ หรือบางอันก็สิ่งศักดิ์สิทธิ์อย่างเตวดามาดลบันดาลหื้อมันเป๋นมันเกิด ลืมเรื่องกฎแห่งกรรมไป บ่กองได้ดีมีความสุข ก็เลือกตี้จะเจื้อว่า โอ้ เฮาไปบนหั้นโล เฮาไปบนนี่โลอะ มาดลบันดาลหื้อโลอะ นะ ส่วนเรื่องฮ้าย ฮ้ายเกิดขึ้นก็โต้ษละ เป๋นเพราะหั้น เป๋นเพราะนี่ บ่ได้มาดูแล บ่ได้ปกป้องเนี่ย โต้ษไปเลย เมื่อกึ๊ดอย่างอี้ ญาติโยม ก็เป๋นก๋านง่ายนะ เพราะก๋านเลือกตี้จะเจื้ออย่างอั้นน่ะ เป๋นก๋านง่ายตี้จะบ่ต้องไปแสดงความฮับผิดชอบในก๋านกระทำของตั๋วเองอะ ไปลงตี้อะหยังตี้มันเหนือธรรมชาติไปอะ บ่ได้ผ่อตั๋วเอง อะหยังก็จ้างญาติโยม ก็ไปอ้างว่าเหตุบังเอิญ พรหมลิขิต เตวดาบันดาล อะหยังแถมหลายๆ อย่าง สำหรับเตวดาตี้เฮาเข้าใจ๋กั๋นว่าเป๋นเตวดาประจ๋ำตั๋วนั้นน่ะ อันตี้จริงแล้วเนี่ย ต้านบ่ได้อยู่คอยติดต๋ามตั๋วเฮา หรือว่าสิงอยู่ในตั๋วเฮาทุกคนอย่างตี้เฮาเข้าใจ๋นะ เนี่ย เพราะก๋านเกิดเป๋นเตวดาอย่างตี้ว่ามาเนี่ย จะต้องบำเพ็ญกุศลคุณงามความดีนักกว่าจะได้ไปเกิดภพภูมิอย่างอั้นน่ะ แล้วเฮาลองนึกภาพตวยผ่อว่า ถ้าจะหื้อเตวดาหมู่นั้น เปิ้นต้องคอยติดต๋ามมาเป๋นองครักษ์พิทักษ์เฮา ขณะตี้เฮาเป๋นมนุษย์ธรรมดาอยู่ตลอดเวลา มันเป๋นไปบ่ได้ เพราะตั๋วต้านเองเปิ้นก็เฮ่งสร้างบารมีเหมือนกั๋น ตั๋วเตวดาตังหลายเปิ้นก็มีหน้าตี้ มีกิจเหมือนกั๋น ตี้จะปฏิบัติตั๋วเก่าหื้อเลื่อนจั๊น ไปสู่ภพภูมิตี้ดีกว่า อย่างตี้เกยบอกไว้แล้วว่า เตวดาก็มีหน้าตี้ คือว่าเตวดาบางองค์เนี่ย เปิ้นต้องมีหน้าตี้ไปเฝ้าสิ่งศักดิ์สิทธิ์ ไปเฝ้าวัด เฝ้าพระพุทธรูป เฝ้าศาลหลักเมือง ไปอยู่ตี้ต้นไม้ ไปคุ้มครองผู้ปฏิบัติธรรมตี้เปิ้นทำคุณงามความดี ไปปกป้องฮักษา นะ มีเหมือนกั๋นเนาะ พระพุทธรูปบางองค์เนี่ย เตวดาฮักษานะ ญาติโยม นะ ถามว่าพระพุทธรูปองค์นั้นศักดิ์สิทธิ์ก่อ อันนั้นก็ยกขึ้นไป แต่ว่าสิ่งตี้ทำนั่นน่ะ คือเตวดาองค์นั้น ต๋นนั้นเนี่ย ตี้เปิ้นฮักษา ตี้เปิ้นเฝ้าอยู่หั้นลอ เปิ้นก็จะต้องบำเพ็ญบารมี นะ เปิ้นอาจจะไปแอ่วบนสวรรค์ นะ แล้วก็ตี้สำคัญภพภูมิของเปิ้น หรือว่าสวรรค์เนี่ย สูงกว่ามนุษย์เฮานะ นะ ครูบาอาจ๋ารย์หลายต้านเนี่ย นะ เปิ้นว่าร่างก๋ายของคนเฮาเนี่ยมันเหม็น นะ เพราะว่าหยัง เพราะคนเฮามันกิ๋นสัตว์ทุกประเภท เนาะ ผิดศีลอะหยังต่างๆ มากมายอะ ก๋ายเฮาเนี่ยมันเหม็น กลิ่นคนมันเหม็นลอ นะ ขนาดว่าเฮาเอามือไปแปดหั้นแปดนี่ สัตว์มันดมมันยังบ่เข้าใก้ มันยังหนีไก๋ มันได้กลิ่นคนแล้วมันยังกั๋วนะ กลิ่นคนมันเหม็นนะ เตวดาตี้เปิ้นมีบุญนี่เปิ้นบ่อยากจะเข้าใก้กับคนตี้เหม็นน่ะ อย่างเฮาอะ เฮาเป๋นมนุษย์ เฮายัง คนเหม็นเฮายังบิดหน้าหนี เฮายังตึ๊ดดัง เนาะ ญาติโยมอยู่ห่าง จะเป๋นไปได้ก่อว่าเตวดาจะมาอยู่กับตั๋ว เนี่ย แต่หลายคนเจื้อว่า ยังบ่แน่ใจ๋ว่าเตวดาประจ๋ำตั๋วมีแต๊กับบ่มีแต๊ ก็จะไปฟั่งปฏิเสธหรือว่ายอมฮับ หื้อปฏิบัติต๋ามหลักกาลามสูตร ตี้เปิ้นได้ตั้งไว้น่ะ เปิ้นวางหลักไว้อย่างอี้ว่า จะไปฟั่งเจื้อในเรื่องใดๆ เตื้อ ขอหื้อพิสูจน์ด้วยตั๋วเองก่อน ถ้าเฮาฟังเฮาอู้เถิงเรื่องเหนือธรรมชาติอย่างเงี้ย คนตี้จะตอบเฮาได้ดีตี้สุดก็คือตั๋วเฮาเองอะ เฮาต้องปฏิบัติ เวลานี้จิตของเฮามันหยาบอยู่ มันบ่ละเอียดปอ มันคนละคลื่น ของเปิ้นเป๋น FM ของเฮาเป๋น AM เนี่ย เครื่องส่งเป๋น FM แล้วเฮามาเปิดวิทยุ AM ฮับ มันก็ไปตรงอย่างอะ มันคนละคลื่นน่ะ เฮาต้องปรับจิตของเฮามันละเอียดดีๆ นะ ญาติโยม เฮาจะได้ฮู้คนเดียวปัจจตัง นะ ท่านผู้ฟังญาติโยมอย่าลืมนะว่าวิทยาศาสตร์เนี่ย เป๋นศาสตร์ชนิดนึ่งตี้มีหลายศาสตร์ในโลกนี้ พุทธเจ้านี่เปิ้นสำเร็จหลายศาสตร์นะ ต๋อนเปิ้นเป๋นเจ้าชาย สัปปะสิปปะ ศิลปะวิทยาหลายๆ ศาสตร์นะ เปิ้นสำเร็จนะ เปิ้นค้นคว้า เปิ้นเฮียนมาหมดแล้ว เปิ้นเถิงขนาดตี้ว่าเหาะเหินเดินอากาศเปิ้นก็ทำแล้ว แต่ว่ามันบ่ใจ้ตางหลุดป๊น พระองค์ว่าอย่างอี้ นะ สาวกพระองค์มีนักมากมาย เป๋นเอตทัคคะด้านฤทธี อย่างโมคคัลลานะนี่ก็ดีเนี่ย นะ ญาติโยม วิทยาศาสตร์นี่พยายามจะตอบปัญหาธรรมชาติ หื้อคนเฮาได้ฮู้ได้เข้าใจ๋เถิงตี้มาตี้ไป แต่มีเรื่องมากมายตี้วิทยาศาสตร์เข้าบ่เถิงนะ นะ ญาติโยม ขอยกตั๋วอย่าง ขอยกตั๋วอย่างสักเรื่อง เอามาประกอบ ในเรื่องของก๋านปฏิบัติ ในเรื่องของก๋านทำจิตละเอียดแล้วก็มีพลัง ตี้พุทธศาสนาเปิ้นได้ค้นปะ แล้วก็ประกาศออกไปว่า ความจริง นะ ของมวลมนุษย์เฮาตังหลาย 2,500 กว่าปี๋เนี่ย เถิงประโยชน์สุขมหาศาลตี้คนเฮาจะปฏิบัติแล้วจะได้ฮับ เป๋นจิตตี้มันแก้วกล้า เกิดปัญญา แก้ปัญหาทุกอย่าง จ้วยหื้อร่างก๋ายแข็งแรง ฮักษาฟื้นฟูร่างก๋ายตี้เจ็บป่วยหื้อหาย เจื้อว่าหลายท่านคงจะเกยได้ยินมา เรื่องแบบนี้นี่ วิทยาการตังโลก วิทยาศาสตร์นี่ ก่ำลังมาค้นปะบ่ากี่ร้อยปี๋นี่ ศาสตร์สมาธินี่นะ เปิ้นปฏิบัติกั๋นมาตั้งเมื่อ 2,000 กว่าปี๋ นะ ถ้าปฏิบัติได้เนี่ย จะทำหื้ออวัยวะในร่างก๋ายทำงานจ๊าลงดีขึ้น ซ่อมแซมส่วนตี้สึกหรอได้ หัวใจ๋แข็งแกร่ง แล้วเรื่องก๋านเกิดของสิ่งมีชีวิต พระพุทธเจ้าพระองค์เปิ้นก็ค้นปบมาเป๋นปันๆ ปี๋ มีบรรจุในพระไตรปิฎก เรื่องของก๋านเกิดสรรพสัตว์ นักวิทยาศาสตร์ก่ำลังมาค้นปะสัตว์ตั๋วเล็กตั๋วน้อย เอากล้องมาส่องเชื้อโรคต่างๆ บ่ากี่ปี๋มานี้ มาเป๋นตำรับตำรา พระพุทธเจ้าโอปปาติกะ วิทยาศาสตร์นี่บ่ปะ วิทยาศาสตร์นี่ตึกแค่สังเสทชะอะกะ ญาติโยม ก๋านเกิดนี่ เนาะ ท่านผู้ฟังญาติโยม อันนี้ก็ปอจะเป๋นเรื่องตี้ยืนยันได้ว่า ในบางเรื่องมันเหนือความเข้าใจ๋ วิทยาศาสตร์เข้าบ่เถิง ก๋านมีอยู่ของเตวดา ตี้อยู่คนละภพละภูมิละจั๊นเนี่ย เปิ้นตึงแบ่งไว้ลอ มนุษย์หนึ่ง สวรรค์หก อี้อะ อบายภูมิสี่อะ เปิ้นมีลอ เป๋นจั๊น เป๋นจั๊นขึ้นไป ถ้าบ่มี เปิ้นจะมีแป๋งมาหยังก่อ ญาติโยม เนี่ย ท่านผู้ฟัง แต่ละจั๊นแต่ละภูมิ เปิ้นก็อยู่กั๋นคนละจั๊นนะ แล้วก๋านลงมาจ้วยเหลือมนุษย์นี่ก็มีความเป๋นไปได้ ก๋านจ้วยเหลือกั๋นข้ามภพข้ามจาตินั่นน่ะ ตี้สัตว์แถมจั๊นนึ่งไปจ้วยสัตว์แถมจั๊นนึ่ง เตวดา ดวงวิญญาณตี้เฮาฮ้องว่าผี มนุษย์ สัตว์เดรัจฉาน ต่างก็เป๋นสัตว์ตวยกั๋นทั้งนั้นน่ะ เนาะ แตกต่างกั๋นกับกำฮ้องบ่ได้ว่าต๋ามภพต๋ามภูมิ ตี้จริงก็คือเปิ้นฮ้องสัตว์หมดอะ สัตว์โลกย่อมเป๋นไปต๋ามกรรมนั่นน่ะ ก็เหมือนกับก๋านตี้เฮาเป๋นมนุษย์อยู่แล้ว เฮาไปจ้วยสัตว์เดรัจฉานอย่างอื่น เฮาเอาข้าวหื้อหมาหื้อแมว เฮาเลี้ยงหมาเลี้ยงแมว เฮาเอาอาหารหื้อป๋า เฮาไปจ้วยสงเคราะห์นะ จ๊างตี้มันตกหลุมตกบ่อตกต้อระบายน้ำ หมาตกต้อตกหนองขึ้นบ่ได้ เฮาก็จ้วยสิ่งแวดล้อมหื้อเหมาะสมเป๋นตี้อยู่อาศัยของสัตว์หลายๆ อย่าง ปลูกป่าหื้อเป๋นตี้อาศัยของมดของแมงของนกนะ คือแม้จะอยู่ภพจาติเดียวกั๋น แต่เป๋นก๋านจ้วยเหลือกั๋นต่างภพต่างภูมิ คือเฮาเป๋นมนุษย์นะ เฮามีภูมิสูงกว่าสัตว์เดรัจฉาน เฮาก็ลงไปจ้วยมัน สัตว์เดรัจฉานเหล่านั้นอาจจะบ่ฮู้เลยว่า อันนี้เป๋นฝีมือมนุษย์ตี้จุติลงมาเกิดในโลกมนุษย์ รวมเถิงความห่วงใยญาติ มีเหมือนกั๋นลอ ญาติโยมตี้ในชาดกอะนะ ไปเกิดเป๋นเตวดา มันมาผ่อลูกหลาน ผ่อจะกิ๋นจะตานอย่างอยู่ก่ออะ เศรษฐีอะ เกยเล่าหื้อฟังแล้วลอ เศรษฐีทำบุญอย่างดีอะ บ่ฮู้กี่เจ้นคนปู้น แล้วก็ไปเกิดบนสวรรค์ปู้นน่ะ แล้วก็มาผ่อลูกหลานจะกิ๋นจะตานอยู่ก่ออะ เนี่ย ญาติโยม เมื่อเป๋นอย่างอี้ เตวดาต้านก็ ยังมีความห่วงหาอาลัย มีความห่วงหาอาทรในลูกหลานบริวาร อาจจะสอดส่องดูแลสารทุกข์สุขดิบ ฮับฮู้โดยความเป๋นติ๊บ เพราะว่าเปิ้นมีของติ๊บนะ เตวดาเนี่ย หูติ๊บ ต๋าติ๊บ มีความฮู้สึกอันเป๋นติ๊บ อย่างเฮาตังหลายบ่าเดี่ยวนี้ เฮาได้ของติ๊บเหมือนกั๋น แต่ว่ามันเป๋นของหยาบ อย่างเฮามีมือถือ เฮาก็ได้ของติ๊บของเฮา เฮาจะได้ติ๊บหลายๆ อย่างลอ กดไปกดมาก็เดี๋ยวของติ๊บมาส่งหน้าบ้านละ เนี่ย มันมาละ มาตางอากาศแต๊ละ ส่งไปตางอากาศ เงินกาหยังกา อยากทำบุญโอนกาอย่างนั้นเนี่ย มันเป๋นของติ๊บ แต่ว่ามันต่างกั๋นนะ ติ๊บอย่างเตวดาเปิ้นนี่มัน เปิ้นติ๊บละเอียด ของเฮามันติ๊บหยาบนะ เตวดาเปิ้นก็จะฮู้ขึ้นคนเดียว โดยตี้บ่ต้องมีใผมาบอก เรื่องราวฮ้อนฮ้ายเหตุก๋ารณ์ใดๆ ก็เกิดขึ้นญาติปี้น้องกายอะ เตวดาต้านมีก๋ายติ๊บ เปิ้นบ่มีก๋ายเนื้ออย่างเฮา ก๋านจะจ้วยเหลือของต้านส่วนใหญ่ก็จะเป๋นก๋านดลจิตดลใจ๋อะ เข้าฝันก็มีลอ อย่างสาเหตุก๋านฝันเนาะ บุพนิมิต จิตสังหรณ์ เทพอาวรณ์ ธาตุกำเริบ ในข้อเนี่ย เทพอาวรณ์ ดลจิตดลใจ๋ โน้มน้าว บางต้านว่ามันจะมีวะ ต้านพระครู เอ๊ะ ว่าไปเลยก้า ต้านพระครู เตวดานี่ โยม เกยได้ยินว่าอันพระพุทธเจ้า กิจวัตร พุทธกิจของพระพุทธเจ้าก่อ พุทธกิจพุทธเจ้าเนี่ย เวลาเจ๊าเนี่ยเปิ้นออกบิณฑบาตนะ ปุพพันเห ปิณฑปาตัง นี่ เวลาตกแลงมา เปิ้นก็แสดงธรรม สายัณเห ธัมมเทสนัง เวลาค่ำก็พระองค์ก็ประทานโอวาทแก่เหล่าภิกษุ ปะโทเส ภิกขุโวทาหัง อันตี้สี่นี่ก็ปรากฏชัดเลย เวลาเตี้ยงคืน ตอบปัญหาเตวดา อัฏฐรัตเต เทวปัญหานัง เนี่ย พุทธเจ้าตอบปัญหาเตวดา แล้วใก้แจ้งเวลาตี้ห้าใก้รุ่ง ตรวจดูสัตว์โลก ปัจจุเสวะคะเตกาเล พัพพาพัพเพ วิโลกะนัง ตรวจดูสัตว์โลก นี่ เป๋นเครื่องรับรอง เป๋นเครื่องยืนยันเน่อ ญาติโยมต้านสาธุชนนะ โอ้ มีเรื่องราวจะเล่าหื้อฟังแถมนัก พระเจ้าปัญญาสิกับกุมารกัสสปะ ถกปัญหากั๋น โด โอ้ อู้ไปก็ม่วนเน่อ ญาติโยมเนาะ เฮาก็ก้อยไปฟังกั๋น ไปฟังกั๋นในโอกาสต่อๆ ไป แต่บ่ได้จบเตื้อนะ เพราะเดี๋ยวนี้ก่ำลัง 2 ทุ่ม 36 37 ฉะนั้นว่าไปเรื่อยๆ เอาจ๋นเถิงเวลา 3 ทุ่ม 50 นะ ถ้า 3 ทุ่ม 50 ก็อาตมาก็จะได้พักฉันน้ำ ลวดเปิดสายหื้อญาติโยมได้โทรมา ต๋อนนี้บ่โทรเตื้อเน่อ ถ้า 3 ทุ่ม 50 ก่อน ต๋อนนี้ก่ำลัง 3 ทุ่ม 37 นาที เอ้า มาอู้กั๋นต่อว่าเตวดาเปิ้นจะมาแบบใด เปิ้นดลใจ๋ โน้มน้าว แต่จิตเฮาต้องเป๋นกุศลด้วยนะ ถ้าว่าจิตเป๋นอกุศล โอ้ ก็บ่ได้อะ ญาติโยมเกยก็ว่าเวลาตี้เฮาโขดใผหรือก่ำลังฮ้อนอกฮ้อนใจ๋อยู่กับเรื่องอะหยังนักๆ เนี่ย จู่ๆ ก็ฮู้สึกเย็นลงเลยนะ มันขึ้นมาวึบวึบ มันวาบลงเลย เหมือนเปิ้นเอาน้ำหดไฟนะ โอ้ มันประหลาดใจ๋ บางทีเฮาฮู้สึกว่าเวลาเฮาก้าวเข้าไปสู่สถานตี้ใดสถานตี้นึ่ง มันฮู้สึกว่าเย็นว่า เฮาไปอะหยังตี้มันเป๋นโบราณสถาน วัดวาต่างๆ สิ่งศักดิ์สิทธิ์เปิ้นมีลอ เข้าวัดวาอะหยัง เฮาฮู้สึกเน่อ ฮู้สึกได้รับความอบอุ่น ได้รับแสงสว่าง ได้รับพลัง อี้เนาะ ญาติโยม ทำหื้อจิตตี้มันขุ่นมัวอย่างเฮาไปไหว้พระ โอ้ มันบ่ม่วนเน่อ อยู่ตังนอกมันบ่กองเข้าวัด ไปนั่งในวิหารกราบพระมันเย็นลงนะ เย็นลงต๋ามลำดับ อันนี้เป๋นเพราะว่าเตวดาตี้อยู่อาศัยบริเวณนั้นน่ะ เปิ้นแผ่เมตต๋าลงมา หื้อเฮาฮู้สึกเย็น ญาติโยม แล้วก็ขะ ก๋านตี้เฮาค้นปะวิธีแก้ปัญหากับคนตี้เฮา บางที คนตี้จะจ้วยเหลือหื้อเฮารอดป๊นจากปัญหาเหล่านั้นน่ะ เนาะ เรื่องเหล่านี้ก็เป๋นก๋านดลใจ๋ของเตวดา ดลใจ๋เฮา ดลใจ๋เขา ดลใจ๋คนตี้เฮาจ้วยเฮา บางทีปั๊บไปปะกั๋นหั้นน่ะ บ่ได้นัด บ่ได้หยัง จ๊ะเอ๋ โอ้ มานี่กา เนี่ย ญาติโยม บางทีสถานตี้นั้นเฮาบ่เกยไปกำเตื้อ ไปครั้งแรก โอ้ อันนี้เหมือนได้มา เหมือนได้มาแล้ว มันซ้ำอยู่ตี้สอง อันนี้ญาติโยมตังหลาย ก็มี เรื่องนี้นี่ เฮาขอหื้อไปดูเรื่องของก๋านเชื่อมบุญ ก๋านเชื่อมบุญนี่ก็จะไปอู้ในโอกาสต่อไป ถ้ามีเวลานะ ญาติโยม ก๋านดลใจ๋ของต้านเตวดาก็ยังมีหลายระดับ ขึ้นอยู่กับฤทธิ์ของเปิ้น ขึ้นอยู่กับบารมีของเปิ้น แล้วก็กิเลสตี้อยู่ในตั๋วคนคนนั้นนะ ถ้าหากคนคนนั้นมีกิเลสนัก โทสะนักนะ ถูกความมืดครอบงำจิตใจ๋จ๋นเต๋มแน่น ทำอะหยังก็ผิดพลาดรุนแรง อย่างอี้ก็เตวดาก็จ้วยบ่ได้ ญาติโยม เนี่ย เหมือนอย่างความดีหรือแสงสว่างก็บ่สามารถจะแทรกลงไปได้ เรื่องก๋านดลใจ๋ของเตวดาก็มีตั๋วอย่างในสมัยพุทธกาล อู้ลอยๆ กั๋นเดียว ญาติโยมเขาจะว่า โอ้ ต้านอาจ๋ารย์พระครูว่าไปเลยกา มีหยังรับรองพ่อง มีนะ พระองค์ตรัสไว้ ตรัสไว้ปรากฏในมหาปรินิพพานสูตรเน่อ ท่านผู้ฟัง ว่าด้วยเรื่องก๋านสร้างเมืองปาตลิคัม ปาตลิคาม ต่อมาเมืองนั้นก็คือเมืองปาตลิบุตรนะ เมืองปาตลิบุตร สรุปใจ๋ความว่าสมัยนั้นเนี่ยนะ อำมาตย์เป๋นใหญ่ของแคว้นมคธจื้อว่าสุนิทะ และอำมาตย์วัสสกละ ต้องก๋านสร้างเมืองนะ ก็มีเตวดาจ๋ำนวนนักนะ ต่างก็หวงแหนพื้นตี้ในเขตนั้น เตวดาผู้ทรงศักดิ์นี่ก็เปิ้นก็หวงแหนในตี้ส่วนใด จิตของพระราชามหาอำมาตย์ผู้สูงใหญ่ ก็เป๋นอย่างอั้นตวยนะ ก็น้อมไปเปื้อจะสร้างเมือง สร้างนิเวศ สร้างสถาน ส่วนเตวดาจั๊นก๋างตี้หวงแหนในส่วนใด จิตของพระราชา เหล่าอำมาตย์ในระดับก๋างก็น้อมจิตเปื้อจะสร้างสถาน สร้างนิเวศในส่วนนั้น ส่วนเตวดาจั๊นต่ำหวงแหนในสถานตี้ ในส่วนตี้ใด จิตของพระราชาอำมาตย์ก็น้อมนะ ในก๋านตี้จะสร้างสถาน สร้างนิเวศในส่วนนั้น แปลว่าจาใด แปลว่าพื้นที่ต่างๆ ในแต่ละส่วนนั้นน่ะ พระองค์ทรงทราบดีว่ามีความแตกต่างกั๋น ถ้าใผมีบุญนักๆ น้อย ก็จะได้ไปอยู่ตี้เหมาะสมนะ มีเตวดาจ้วยดลหื้อไปอยู่ตี้หั้น อย่างเฮาตังหลายเนี่ย เฮามีบุญนะ เฮาได้มาเกิดเมืองไทยนี่นะ เฮามาเกิดเมืองไทยเนี่ย เฮามีบุญน่ะ จากตั๋วอย่างเรื่องนี้เนี่ย ญาติโยม ถ้าว่าญาติโยมท่านใดตี้ชอบหุมฟัง หุมศึกษา หุมอ่านเรื่องเก่าๆ เกยได้อ่านเรื่องราวในประวัติศาสตร์เถิงก๋านสร้างเมืองใหญ่ๆ จะปะว่าสาเหตุก็คล้ายๆ อย่างเดียวกั๋นนะ เจ้าฟ้ามหากษัตริย์ เจ้าเมืองในอดีต ผู้ตี้จะก่อสร้างเมืองอย่าง เอาง่ายๆ บ่ต้องเมืองอื่นไก๋ อย่างเจียงใหม่อะ 700 กว่าปี๋อะเนาะ เปิ้นสร้างกั๋นมาเนี่ย คงจะมีสิ่งศักดิ์สิทธิ์บางอย่าง เหล่าทวยเทพเทวดาตังหลายดลใจ๋ว่า เออ อันนี้แป๋งเมืองเจียงใหม่นี่เน่อ มาจัดเนี่ย จี๊เอาตี้เนี่ย ขนาดว่าเปิ้น ปิ้นมีก๋านเสี่ยงทายเหมือนกั๋นนะ สมัยเก่า ถ้าพญาเจ้าเมืองเก่าๆ นี่สิ้นพระชนม์ก็สวรรคตไป เปิ้นเอาม้าไปเสี่ยงดอก ม้าเสี่ยงทาย ใส่ราชรถไป ราชรถไปจอดตี้ไหนก็ เนี่ย เอาเนี่ย มาเป๋นพญาเจ้าเมือง อย่า แล้วก็บ้านเฮา เปิ้นจะเอาพระธาตุไปไว้บนดอยสุเตพ เปิ้นก็เอาจ๊างขึ้นใส่หลังจ๊างไป จุกตี้ไหนก็เอาไปไว้หั้น อย่า เนี่ย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย นี่ นี่ก็คือว่ามีอะหยังดลจิตดลใจ๋ เป๋นเหตุหื้อสร้างบ้านสร้างเมือง หื้อสร้างสิ่งต่างๆ บริเวณตั๊ดหั้นตั๊ดนี้ มันบ่ใจ้ว่าจะมาคาดคะเน จะมาเดาเอา นะ บ่ได้เกิดจากก๋านสุ่มเดาเอาแบบมั่วๆ ว่าจะสร้างตั๊ดหั้นตั๊ดนี้นะ นะ รวมไปจนเถิงก๋านสร้างเสาหลักเมือง พระพุทธรูปองค์สำคัญสำคัญ เปื้อความเด่นชัดในเรื่องเตวดาดลใจ๋ ก็ขอยกตั๋วอย่างเรื่องเตวดาดลใจ๋ เกี่ยวข้องเกี่ยวกับอริยบุคคลในสมัยพุทธกาลแหมสักเรื่องนึ่ง คือต้านอนาถปิณฑิกเศรษฐีนี่ เรื่องราวของต้านอนาถปิณฑิกเศรษฐี ความจริงเนี่ย อนาถปิณฑิกเศรษฐีนี่เดิมจื้อว่าสุทัตตะเนาะ แต่เพราะความใจ๋บุญ ความหุมทำบุญ เปิ้นสงเคราะห์คนยากหรอ สงเคราะห์คนตุ๊กข์คนยาก ก็เลยได้จื้อว่าอนาถปิณฑิกเศรษฐี แปลว่าเศรษฐีผู้มีก้อนข้าวหื้อคนยากไร้ บ่ใจ้เศรษฐีคนยากไร้นะ คืออนาถปิณฑิกเศรษฐีนี่ เป๋นจื้อของเปิ้น เพราะว่าเปิ้นชอบทำบุญกับคนตุ๊กข์คนยาก เศรษฐีผู้มีก้อนข้าวหื้อคนยากไร้ โอ้ ป้อเศรษฐีต้านก็มีคาราวานสินค้า ส่งไปขายทั่วชมพูทวีปนะ ขายตรง ขายตรงตวย ขายอันเปิ้นฮ้องหยัง อ้อ นึกบ่ออกแล้วฮะ เออ สินค้าต่างๆ เปิ้นก็ไปขายมาโดยตลอดละ ญาติโยม วันนึ่งต้านก็ได้ไปขายครัวตี้เมืองราชคฤห์ แล้วก็ได้ปะกับน้องเขยของต้านนะ ญาติโยม ทุกครั้งตี้ต้านเดินทางไปก็จะต้องไปพักกับคนเนี้ยนะ น้องเขยคนเนี้ย เป๋นเศรษฐีเมืองราชคฤห์เนี่ย ภายหลังก็ฮู้ว่าน้องเขยนี่จะนิมนต์พระสงฆ์อันมีพุทธองค์เป๋นประธานมาฉันตี้บ้าน ต้านก็ โอ้ ดีใจ๋ ใค่ไหว้ใค่สาพระพุทธเจ้าขึ้นมาเลยนะ แต่เพราะว่าพระพุทธเจ้านี่เปิ้นประทับอยู่ในป่าสีตะวัน บ่สะดวกตี้จะหื้อใผมาปะมาปบเตื้อ น้องเขยก็เลยบอกหื้อไปพักผ่อนรอวันถัดไป นอนเหียสักคืนก่ะ นี่ ด้วยความตื่นเต้นดีใจ๋โล ตี้จะได้ปะได้หันพุทธเจ้า ต้านอนาถปิณฑิกเศรษฐี เถิงกับว่านอนบ่หลับอะ ไปตื่นตี 3 อะ ก็เดี๋ยวก็ไปตื่นเตี้ยงคืน ตื่นตี 3 นะ แล้วก็มาตื่นตี 4 หลับๆ ตื่นๆ ตื่นเต้นตวย เออ วันพูกจะได้ปะได้ไหว้พุทธเจ้า หลับๆ ตื่นๆ ญาติโยม นะ ในคืนนั้นบ่ากองครั้งสุดท้ายตี้ตื่นขึ้นมา จู่ๆ ต้านเศรษฐีก็เตียวออกนอกเมืองโล ไปตี้ป่าสีตะวัน ทั้งๆ ตี้ยังเป๋นเวลามืดอยู่นะ แล้วประตู๋เมืองก็ยังเปิดเตื้อนะ เหล่าโอปปาติกะ คือต้านเตวดาทวยเทพทั้งหลาย จ้วยกั๋นเปิดประตู๋เมืองหื้อเน่อ เปิดประตู๋เมืองหื้อต้านอนาถปิณฑิกเศรษฐี หื้อออกไปนอกเมืองได้อย่างสะดวก ก็ทำหื้อหันว่าเวลานั้นเป๋นเวลาใก้แจ้งรุ่งสาง แต่บ่ากองออกป๊นประตู๋เมือง ญาติโยมตังหลาย ท้องฟ้าก็ก๋ายเป๋นเวลามืดอย่างเก่าอะ โห ป้อเศรษฐีนี่ตกใจ๋นะ ตกใจ๋ กั๋ว กึ๊ดจะเข้าเมืองอย่างเก่า แต่ก่อนตี้จะปิ๊กเข้าเมืองนั้นก็ มีเสียงของเตวดากลุ่มนึ่งนะ เต ตวดากลุ่มนี้นี่เปิ้นฮ้องว่า ศิวกะยักษ์นะ ออกมาเตือนหื้อต้านเศรษฐีเตียวต่อไป อย่าไปปิ๊ก เดินหน้า เดินหน้า นะ เพราะก๋านก้าวไปตางหน้าแต่ละก้าวเนี่ยมันเป๋นบุญ ก้าวไปสู่หนตางประเสริฐ บ่ากองเสียงกำอู้นั้นหมด เสียงนั้นสิ้นไปหมด ป้อเศรษฐีก็เดินต่อไป เนี่ย เดินไป เดินไปสักหน้อย ความมืด ความปกติก็เข้ามาปกคลุมแถม เสียงของเตวดาตี้ว่าศิวกะยักษ์ก็ดังก้องขึ้นมาแถม เดินแถม เดินต่อไป ความมืดก็หายไปสลับกั๋นไปอย่างเนี้ย เดี๋ยวก็แจ้ง เดี๋ยวก็มืด เดี๋ยวก็แจ้งก็มืดอะ โดยเหตุตี้เกิดความมืดความสว่างสลับกั๋นนี้ ทำหื้อป้อเศรษฐีท้อใจ๋ บ่อยากจะเดินต่อ นะ เตวดาศิวกะยักษ์ก็อู้หื้อกำลังใจ๋เรื่อยๆ จ๋นไปเถิงป่าสีตะวันสำเร็จ แจ้งพอดี ญาติโยม พระพุทธเจ้าพระองค์ก่ำลังเสด็จเดินจงกรม เมื่อพระองค์ทอดพระเนตรหันอนาถปิณฑิกเศรษฐี พระองค์ก็ประทับนั่ง แล้วก็กล่าวเจิญหื้อป้อเศรษฐีเข้าเฝ้า นะ พระองค์ก็กล่าวจื้อของป้อเศรษฐีว่าสุทัตตะ นะ ได้อย่างถูกต้องเลย ทั้งๆ ตี้เป๋นก๋านปบครั้งแรก สร้างความยินดี สร้างความเลื่อมใสหื้อกับป้ออนาถปิณฑิกเศรษฐี จากนั้นพระองค์ก็แสดงธรรมหื้อกับอนาถปิณฑิกเศรษฐี นะ เมื่อหันว่าสุทัตตะ หรือว่าอนาถปิณฑิกเศรษฐีมีความเลื่อมใส พระองค์ก็แสดงอริยสัจสี่ เมื่อฟังแล้วสุทัตตะเกิดความซาบซึ้งในพระธรรม บ่มีความสงสัยในพระธรรมกำสอน มีดวงต๋าหันธรรม เป๋นโสดาบันทันที หลังจากตี้อนาถปิณฑิกเศรษฐีได้ปวารณาตั๋วเก่าเป๋นอุบาสกในพุทธศาสนา แล้วก็กราบนิมนต์พุทธเจ้าพร้อมกับพระสงฆ์ไปฉันในวันพูก ซึ่งพระองค์ก็ฮับนะ ฮับโดยดุษฎียภาพ กำว่าดุษฎียภาพก็คือฮับแบบสงบนิ่ง อาก๋านสงบนิ่งคือฮับนิมนต์อะ อันนี้คือก๋านปบกั๋นครั้งแรกระหว่างพุทธเจ้ากับอนาถปิณฑิกเศรษฐี ปอเป๋นตั๋วอย่างจี๊หื้อหันว่า เตวดาประเภทยักษ์อย่างศิวกยักษ์ตี้ดลใจ๋หื้อเศรษฐีเดินออกจากเมืองไป ไปปบพุทธเจ้าจ๋นได้เข้าเถิงธรรม เป๋นโสดาบันนะ แปลความง่ายๆ ญาติโยมตังหลาย ว่าก๋านทำบุญของเตวดาต้านก็จะทำบุญโดยวิธีก๋านดลจิตดลใจ๋หื้อกับผู้มีบุญมีวาสนา เชื่อมโยงไปเถิงเหตุหื้อสร้างบุญใหม่ต่อเนื่อง ส่วนคนตี้มีจิตกึ๊ดบ่ดี มีแต่เรื่องอกุศล ต่อหื้อเตวดามีฤทธิ์มีเดชเต้าใดก็บ่อาจจะจ้วยเหลือได้ นอกจากเรื่องเตวดาประจ๋ำตั๋วแล้วก็ยังมีเตวดาเจ้าตี้เนาะ ผ่อเวลาแล้วก็ก้อยเอามาอู้ในโอกาสต่อไปนะ จะไปลืมทวงก็แล้วกั๋นเนาะ เตวดาเจ้าตี้นี่นะ ญาติโยม อาตมาผ่อเวลาแล้วก็ปอสมควรแก่เวลา ต่อนี้ไป ญาติโยมจะโทรอู้จ๋า ใผบ่หลับเตื้อ อยู่เป๋นกู้กั๋นอยู่ก้านี่ ก็ว่าหลับละกั๋นไปแล้ว อู้ไปก็ กู้เตื้อนี่เมื่ออี้อาตมานี่จ๋ำวัดแล้วนะ วันนี้มาทำหน้าตี้ มาทำหน้าตี้แตนพระเดชพระคุณท่านเจ้าคุณเนาะ เพราะว่าวันพูกนี้รายก๋านมีตี๋ 5 ถ้ารายก๋านมีตี๋ 3 นี่ โอ้ วันนี้ได้ฟังเทปอะกะ วันพูกนี้แควนน้อย ตุ๊ลุงยอง ผัดศุกร์เสาร์ ตี๋ 3 เถิงตี๋ 5 วันพูกเมื่อเจ๊า อาตมาก็จะจัดตี๋ 5 นะ เอ้า 0998366322 เจริญปอน ขอท่านเจริญสุขเน่อ ท่านเน่อ ป้อฟังอยู่เน่อ อุ้ยฟังอยู่เน่อ ป้อหยังก็จื้ออะ อันนี้ ป้อข่าย ป้ออุ้ย ตี้ค่าย เออ วัดป่าบง ตำบลดอยหัวงม อำเภอพานเนาะ อำเภอพานครับ อายุเต้าใดแล้วปี๋นี้ อายุ ป้ออุ๊ย อายุก็ อายุได้ 91 เข้ามา โอ้ เออ 91 กะ 91 ครับ โอ้ เต้าป้อหนานจันทร์น่ะ ป้อหนานจันทร์ บ้านน้ำต้นนี่ย่าง 92 อ๋อ อันนี้มันอายุอาแก่แล้วก็มันบ่สบายอะ เออ ไปไหนบ่ได้อะ พิการอะ โอ้ เอาใจ๊มันมาเมินละ ป้ออุ๊ย เนาะ อัน อุ๊ย ขอถามอีกอย่างนึ่ง เออ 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 อันตี้ว่า ผัวเมียกั๋นเนี่ย เมียมันต๋ายไปก่อน แล้วผัวมันต๋ายไปบ่ฮู้ มันจะได้ไปปะกั๋นวะเนี่ย อ๋อ แล้วแต่กรรมแต่บุญตี้เขาทำก่ะ เออ แต่ว่ากิ๋นตานก็ได้กิ๋นตานร่วมกั๋นหมดเนี่ย เออ มันแยกภพแยกภูมิตั้งแต่ต๋ายแล้วลูก แยกภพแยกภูมิไปแล้ว เปลี่ยนภพเปลี่ยนภูมิไปแล้ว อ๋อ ถ้ามีบุญก็ปะกั๋นอยู่ อย่างเฮาตึงวันนี่ เออ แต่ว่าอุ๊ยเกยฝันว่านี่ โอ้ คนจักหลายแต่บ่ฮู้จักใผนี่ครับ เออ มันจะบ่ฮู้จักเขาอะ เออ มันอยู่คนละภพแต่ บ่ฮู้จักเขาเลย แต่ว่าฮู้จักแต่มีแต่คนสองคนอันตี้จะฮู้จักอะ เออ อันน่ะ เอา เออ คนอย่างใดมีหมดอะ เป๋นหน้าอย่างหื้อมีหมด ฝันไปแอ่วนะ เออ ฝันไปลูกนั่นเนาะ นะ อย่างว่าสมมุติว่าเทวบุตรเทวดานี่ เฮาตานก็เข้าไปนี่ แต่เทวดานี่จะได้ฮับก่อน เปิ้นได้เพียงอนุโมทนา เปิ้นบ่ได้ฮับของนั่น เปิ้นได้อนุโมทนาบ่ได้ นะ บ่ได้ฮับอะ เปิ้นอนุโมทนากะ ใจ้ว่าเฮาตานข้าว เปิ้นจะเข้าเป๋นของเปิ้น เปิ้นเป๋นของติ๊บ โอ้ ของเปิ้นดีแล้วเฮานัก ของกิ๋นเปิ้น อ๋อ ตานข้าวแล้วเข้าไปบ่ได้ ตาน เจ้ากรรมนายเวรนี่ก็เฮาตานไปนี่เขาได้ฮับอยู่เนาะ อยู่ตี้เจตนาเฮาบ่กำกะ เอา ค่อยอธิบายเนาะ เวลามันน้อย ค่อยอธิบายวันหน้าเนาะ ครับผม ถ้าสงสัยนี่ โอ้ มันตึงมีอยู่เรื่อยๆ เสียดายเวลาน้อย เจริญพร เจ้า โทรจากไหน แม่จันว่า วังเจริญเจ้า วังเจริญ ฟังอยู่เจ้า ฟังอยู่ แม่แสงละ อนุโมทนา เจ้า เจ้า เจริญพร ติดแล้วเนาะ ติดแล้ว เจ้า ท่านพระครู โทรจากไหน ห้างต่ำไว้นะเจ้า ห้างต่ำหมู่ 3 ไว้เจ้า อ๋อ ห้างต่ำ ห้างต่ำ ฟังชัดดีกะ เจ้าเนาะ ฮะ เมินแล้วบ่ได้โทรหา แต่ฟังตลอดนะเจ้าเนอะ กุศลกู้องค์เจ้า ฟังตลอด เจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนา เจริญพร กราบไหว้สาเจ้า โทรจากไหน เจ้า โทรจากครัวบ้านป่าป๊าวเมืองลี้ อ๋อ แม่นัดดาอาจารย์เดือน เออ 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 เมืองลี้ ฟังท่านพระครูเมื่อเจ๊าก็ฟัง เมื่อคืนก็ฟัง ดีแล้วกะ โมทนาบุญเน้อ สาธุเน้อ เจ้า ขอกราบไหว้สานะเจ้า อ้าว 3 ทุ่ม 57 แล้ว เจริญพร ได้หกสายแล้วกั๋น ครู โทรจากไหน ขอให้แก้วโทรจากอำเภอเมือง จังหวัดพะเยา โอ้ พะเยา ฟังชัดดีก่อ ครับ ชัดเจน ฟังขึ้นจารุณีครับ ดารุณีเนาะ ครับ อยู่ดีมีสุขเน้อ ครับ สาธุ สาธุ ได้เหียสายสุดท้ายเนาะ เดี๋ยวจะ ครับ ลารายการ ผม เออ เวลาหมดแล้ว ญาติโยมเนาะ เวลาหมดแล้ว ฮ้างเวลาหื้อสถานีเปิ้น เปิ้นจะเอาสปอตประจ๋ำรายการสถานีไหนนี่ ตี้ไหนอี้นะ โอ้ คืนนี้ก็ได้จัดรายการมาปอสมควรแก่เวลา ข อบคุณทุกท่านตี้ติดต๋ามมาฟังทุกคลื่นทุกสถานีตวย หลับดีฝันดีทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง